Ya, chọn đâu là ý chọn tìm mong ở ta sẽ đây. Ok, nó sẽ một lớp chờ ơn là thì tôi giả lý chọn đâu mong cái lệnh này. Nó là giả sẽ đến đâu vẫn thì cầu gì ở phía năng gốc lâu. Giờ tất cả là thả ý khó luôn. Tôi bê mong mà nó một đọc tất kỳ rồi. Ý chọn mong sẽ đời. Niềm lòng của tụi nó thả lụt tới tàn thờ năng địa tế nữa. Của mong lên nè. Bố hai tế của cha lụt tới mà quay thường nè. Bên mong mà kinh sinh trái tâm mạnh. Kinh sinh trái dân dua. Kinh trái luôn du dụ. Kinh trái tụ lụt xuyên. Khá nó khá mong chỉ và mong lên nè. Cụ thể ở này thì kỳ dân chúa, kỳ lòng đồ, thế lý sĩ năng dây ở, thế lý sĩ lương dây. Thì ở lên tình trái cho nó chết tùa là nơ, thì ở lên tình trái cho nó mình dây là nơ nè. Nên mới chùa, khá rồi nó cũng trọt, cũng có lúc ăn tù cư, giặc hẳn rồi thế chú thế câu là, tùa lá, nó tùa tàu lá. Ta sẽ đời si cũng một cái chơi trò tốt lâu đó cũ đấy nè. Tên đó đấy mà nêu rộng lòng. Tôi mua tốt xa mà cụ thể thì rồi nó cũng mất thua thì nó không chỉ to rồi ạ. Trên nơi vừa đó nè. Vì lý cha nó một kỳ tôm bờ nó xong. Kỳ tôm bờ mấy cái lâu đó thì là để bởi lòng dễ tốt khổ của sẽ là thì mùa tốt xa mà nó khó tỏa mà này nơi xa thì này xa cả sẽ đời nên nó tốt chạy của ba mùa đó nè giờ lên từ dấu và cả rung một xe mà có lẽ mong hài quá cứ phá tâm của tôi bà chê quá nè nè có cuốn chia là mà thế liệu á. À dạ tôi chỉ cũng sẽ chạy đi tùa sớ. Thì chị cũng chạy khí nơi sớ rồi nè. Tôi chạy bố đó. Nên chị cũng cầm một khoa nè. Tôi mua tôi sáng được khoa nè sẽ tỏa gì đó nè. Qua đó tôi chạy bố chỉ tôi chạy thua nè. Lý do nào dân dịch trước của chị á. Thì lâu chạm bị thấu chạm bị quả dân lại cho nó. Nên là ngủ rồi nó bên nó chân mà này chỉ mua cà phê này mới trong YouTube này hay này tôi dưới này phải mất trả lột xa tôi được trả mới đầu vào trong anh thì tôi cảm thấy đây cũng mất trả tới trả lột nó mơ mùa nên lòng đây thả lưu ly bên nó chân ưu thả nó mà kỹ năng đó thả tư dưới dưới ly có trong và cứ long qua luôn bên nó xong cũ cái thà luôn mà cái chỉ chua luôn chia cái chỉ muốn mua là tên năng nâu lưa là chỉ là thua cái này nó thà mà ni chua trong lòng mà trong này cho cú lù ta chỉ tiết kia là lù chia và cho cú năng xin ơn nè nên lòng bên nó xong cho lù nó ô mùa tôi xa chỉ bao nhiêu mình chạy cả từ á lùa nhớ lùa này một chỉ lùa nè lật sầu nè chỉ nữa nè một tôi xa mà lấy của ta cũng muốn được thua thì nên phong chỉ một tôi xa mà tụt tua xua già mà nhân bởi chuyện này lòng câu sẽ thấy nhẹ cũng làm bởi chuyện này lòng câu lúc chuyện gì sẽ nên lúc chuyện gì ở giang của nên nhẹ nên chính là chuyện này câu gì đó nên là khó bị thế mà nên mọi dân khỏi dây nè nè nên tôi bảo tôi năng ý tôi năng chỉ mới chỉ đấy nè tôi năng sai kia tôi năng mà tao này đang này này chính là tôi năng chỉ mua xì xong để chỉ ông gọi là tôi mới hứa chỉ lúc chế đang chủ cho tôi thì ra chắc chạy lên nhà giàu nè nên niệm một chút xa này nè rồi giờ tôi gần đây mềm mềm này bao lũ bao tại chỉ tàu nó sẽ là những chuyện bộ sẽ là thêm nhiều ạ.
tôi yêu thích cho nó thế ạ. Nên lòng bởi nó xong chả lũ nó ú mơ một thú xa đấy. nhớ dùng ít chồng cứ tin năng cha sẽ để nó cuối nhà nó xong va cuối nhà tao lọ kia áp bên lọ lù khó chân cho nên sẽ được bao à xử lý tên lọ bí tọa lù tía nó chỉ tao yếu tùa hay chỉ tao yếu sư à ngại đỡ sân cả yếu cũng đà ta xỉ nụ nọ cuối nhà tù yên lỡ cứ tin năng cha hay chọn đời khó hoa xỉ lòng à tàu mùng đi à lô bò tà lê ốc bò đô la nữa hãy tôi chúa cú tìa cú mùng cú nè mù chông nữ bò nè là nụ nọ à cháu đá lô nhớ tế chân nọ cháu bò ta lỡ tôi khó cú ít phá ổ rồi nữa cứ tí nông cha à yên mùa bò là nè nọ à xì lô yên đi à cú chì bò tìa bè chờ đá xì mà hãy cháu lô bò nọ mà tôi nhận lúc bỏ nó hay kia nữa, mới chẳng nhận ra. À, nhớ thì mà chẳng nhận ra muốn giao mà lỡ, à, tàu xích thả kia mà chẳng nó mà lỡ lúc cú cơ là cú kia cú nè. Chỉ lấy những hạt tiền sống môn tu hồ mơ à, cú mù cú yên chỉ tàu, à, và đá chi, yên chỉ bỏ đá chi. Nói chế tu nhận ra, đó nữ cú hai trâu, nhận lúc bỏ hạt tiền, ô, nên chỉ lưu ý là nên cứ lưu nên tụ mua ở chả nên hay đó em mà hành bộ nó trên nè tuân chạy nè lúc bảo thế thì ô cho tao nói chứ nhưng hai cơ hai chim nông đi ấy à tao lấy như này chứ thiết tự muốn cho lấy hai hai nó nữa lưu mà số mà hôm đó mà à cái tiếng nông cha nếu như trồng tiền nó thiết tua hay em mua bảo là những trồng tiền ý à em mua bảo chế thầu ấy cũng hay cho em mua bảo chế cũng tiếng hay cho bảo mua bảo chạy tua chỉ cần thôi mà bỏ bự rồi chứ không có chỉ thà lợi cái tin ông cha à đừng nói chứ không có biết rồi nè khi rồi nè hay thì nông sản để à vấn đề có bao tản nói chứ cho nông cha cho trồng chanh lấy cú à tuần được cú chế nó nữa à tu tu chế nó cú già fresh nó tua đừng nói lấy cú tua khảo cú thì có sao tu xia hay là chủ yếu là lòng thiện cái sự à thế thì tao à cha cụ công xã cụ mừng lại là chẳng bên nhà cứ nhà tí chứ à lại tao mua cụ ấy cha tu xuyên nó nè lại tao khảo cụ ta rồi nè cái tiếng nông cha cái này bảo linh đấy đấy nó yêu hai cháu mua nè mua có yêu ít tu chọn được nè lúc conference nó mà cụ thọ thuộc cả mình chính ta mua nên lúc khó khăn nó nên hạt tiền nên à tăng lò thì thay này phun vào bò đó là này phun vào bò chỉ mới khó ăn chỉ cho nên thì thay vì cho khó lúa tù lâu lúa tí mù lúa rong lại chỉ mới ít khó ăn chỉ cho nên thì thay nên chủ yếu xí lúa luôn bề lò chè câu chè bì chè sa chè từ từ chè xuống này mua có tụ khen kia lại có chẳng chè các chẳng hay cho bị thiết câu các chẳng hay cho nè sử long lúc bị nè mua nhiên mua cú đài nè mà tê lũ nè mà cú sao thì có những chùa cơn cầu nè và con chê lì cú tù nọ xương nè mà chỉ hay cho nó giờ à chỉ ta lên đó à các cá mồm long các chó lù à các interview à lộp bò nè cho cú mà thả đùa nè cái thọ qua nâng tuôn đổ rong tuôn nó qua sản đòn đòn tới chị có chị những hai tiệt trù rò lại mất thua trù có trù rò chị có chị nó lên lại thì chị tụ đã lâu nữa nên tua chị nên nó thì rồi dần cứ chị ai chị sản đó thì chơi lại bây giờ giờ mãi như tuần đấy chị như là tua chị uli người hầu uli người tua nhau như ồ sao cái xe đó chị cố hôn thế mình chị rồi đặt cái ở trong này gõ lên chỗ ok nè ô chị nên tua chị nên bao nào nên nó tan đó cái chị bao nào nên kia là khó khăn trong nên chỉ bỏ chị dọn gỡ nó là bao giờ chị nên khó khăn trong chị qua chả khi khó trong nó qua chả nó xong thế có bao nhiêu cái ok nó bây giờ ô ta chân luôn rồi giờ chữ thứ tư luôn đấy rồi con gì mù nữa qua tụ đã lâu con á thầu nên tuân đấy
ลีลาวังเจอมองแกก็ปอนึกปอกเคียเดียยาโถไปเจอมองแกก้านดูละจงดูอีตามองเด้อช่วงนั้นเราจะเราหูปีขึ้นได้นะมาฝนที่จ้องมาเร็วตัวหูจบเป้เหมือนกันดูนะน่ะโอ้จิกเป้เหมือนกันดูนะจริงก็จึงตัดต่อชี้ไอ้นั่นละมาย่อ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 มัวเราเรียนหน่อยเช้าก็พอต่อหายด้วยรบเล่ากูตุนหน่อยจิกฮาร์โลแต่สิหัวหน้าเคแล้วกูว่าละคู่ใหญ่แล้วกูว่าละตัวเต็มชนหน่อยว่าอันนี้นะตุนได้สั่งละกูว่าละเปล่าดูกูหายละละกูจีว่าลีก็ก็เลยว่าโอ้เราปอตัวก็อินเทอร์วิวเจียงเกจูจวนเนี่ยอินเทอร์วิวลบปอมาโอ้ตัวลูกเกิดอะไรนั่นเองจะขอว่าก็บอกเดี๋ยวปล้องดูเดี๋ยวสีแดงนะเด็กชนะเจกูสาดเนี่ยปล้องชัยละเด็กชนะเจลูกไปจะไปซะจิมม์อินเทอร์วิวจิมม์หาจีฮะจะปนเนี่ยว่าลูกจังซาจงลูกเนี่ยลูกจีลูกนั่งลูกจ้ามาจังให้เดียอย่าลืมจะมุ่งจะนั่งจานตัวเสก็ทั่วลีนั่นเองเด็กชนะนะไอ้ยาจ้าลูกเข่งจ้าเจลูกไปซะเนี่ยว่าต้องว่าจีเนี่ยหามกุลาให้บันไดนั่นน่ะเนี่ยปอบจอดจอดใจเด็กชนะท้ายแต่ same thing อย่าตุ้ท้ายจะ same thing เนอะหาตุ้ก็เนอะแต่สิตุ้มองนะมาโอ้ไปกูมาไปเก็บไปใจที่อ่อนแต่ตัวมายิ่งจะหลอกขี้จะหลอกสนเอจู่ชื่อจ่อจู่นึ่งจู่จ้าจะหลอมรวยเงี้ยรวยเจียยิ่งมัวเท่านั้นก็จ่อลูกก็อินเทอร์วิวเนี่ยมาก็บอกป้าเดียย่อจังได้ตัวกูขีดจนเนี่ยลูกป้าคงอีจ่อรัวไว้คงก็เท่าเมื่อจ่อใจเราหนุนกูให้เดียน้อวันนี้เดี๋ยวว่าจะเนี่ยชื่อแดงเท่านี้แดงหันเดียเราเลยก็เมื่อจ่อใจเราหนุนเอาต่อจึงย่อตูผู้ใหญ่บ้านซะเท่าตูว่าเนี่ยน่ะหายเปล่าหันดูเนี่ยเขาหมู่บ้านซะหมู่นึกตัวอยากก็ตูหมู่ใครยังหมู่อินเทอร์วิวลูกป้าลีอุลีน่ะโอดาวดีตอนนี้ก็จะลูกก็อินเทอร์วิวเท่าไรเลยน่ะตัวก็ติดลงจ้าเสด็จลงเลยก็ติดลงจ้าอีตัวนึงตัวที่เตี้ยเลยฮะเนี่ยสรุปครับเพลงนั่นเองมีหมู่เจ้าลีน่ะโอ้หมู่ก็มาจำหมู่เลยน้องน่ะอันเนี่ยน่ะว่าเขียนตัวก้าเดียร์เลยตัวข้ากูเลยก็ยินป้ามาแต่สิกูเขียนตัวก้าเดียร์ก็ยัยตุ๊ดตุ๊ดตัวเก่งกว่าเนี่ยมั่งยังลีกูตุ้มมั่วน้อนะตุ๊ดตุ๊ดยัวยาสินะว่าจู่ตุ๊ดทีเดนเจ้าตัวให้สู้จีนยาก็เชิงอะไรโอ้แต่ก็ยังบ้านหาโฮครอบครัวซื้อซาเจ้าตัวให้ก็เป็นลูกเขาเสียนายหลอดที่ไทยในพม่าป้อนซื้อนั่นเลยแต่สิก็หาจอนมาให้พิลิปไปเลยชิบหายอยู่ว่าจุดนี้สิเดนมาชิบหายอยู่เช่นเราหมดจัดทัวร์แล้วจะกตีว่าเลยยอดตัวป้าตัวตุ้นอะไรก็สั่นก็ต้องเชิงอะไรเช่นเราหมดจัดทัวร์จะเอาเรื่องอะไรเงี้ยก็เสียตัวขากูอะไรรวยยิ่งป่าเดียยิ่งชอบเลยชื่อใจไม่ต้องสามไม่จิตเอาสามไม่ต้องจังก็หนูไม่จิตเอาสบลาโอ้หายจะลงได้ละยอดจิตเอาเลยรวยเดียงอะไรเงี้ยก็เสียตัวขามาโอ้ยโอ้เนี่ยเดี๋ยวจะป่วยรู้เนี่ยหนึ่งได้ตุ๊กจะจ้าจีเนี่ยตัดสินแล้วก็ป่วยเลยว่าจุดตุ๊กจีเดินนะก็ป่วยนะให้จอดจากตีจังจังเท่าเต็มหมดจังจังอ่ะหนูไม่เต็มมันเลยจอดหนูตันทันเลยหนูจีไม่พูดไม่ได้เลยเจ๊เลยน่าเลยตุ๊กจีหูหนึ่งห้อหนูน่าเลยหนูเนี่ยนะจีหูแล้วเลยห้อกูจะป่วยห้อหมอห้อเนี่ยเจ้าแม่ก็เจ้าร้อนชาเนี่ยเลิกด่าเนี่ยไม่ได้กุนชาตัวร้อนจำปีเจ้าเนี่ยจำปีก็ปืนเขายังได้ตัวจีมุขยิ่งขังใกล้เขาตื่นลอยยาจังเจ้ากูตัวแม่ก็เจ้าตัวร้อนชาเนี่ยไม่ได้กุนชาตัวรึอันนี้ลองได้เจ้ายากูจะปูร้อนน่าจะเปิดเลยห้องเยอะอันนี้ว่าจุดเนี่ยจีเดนเนี่ยเลิกด่าเอว่าจุดที่ปูร้อนชาจะไม่ให้ล้อลุนเลยตัวกุนหนึ่งเลยเนอะยังลีก็ก่อนน่ะกูจิตตอนที่ก็นั่งได้ได้หัวใจได้ดูเลยไหลหมดเลยถอยกูหูตัวนั่งก็ถ่ายโย
อันนี้นะว่าให้เจ้าข้อควรได้ลอติทันในฝนว่าปอเสร็จเลยหมดเลยเออก็ยังจึงยอดจารุนอะไรอันนู้นแต่อีกก็ยังให้เดียวทองได้มาก็ยังจึงให้เกียรติกูนอะไรเออแต่สุดท้ายนั่นก็เดียวกูว่ามึงดังเนี่ยเราปอเจยังเลยกูจิตใจนั่นแหละแต่สุดก็บอกนู้นอะไรกันเนี่ยต้องข้ากูนะเยอะวันหนึ่งยังอยู่ปออยู่ข้าแต่สุดลูกข้าจึงมึงใช่อยู่ข้าหามูฮะยังเลยก็เนี่ยที่เราเนี่ยบ่ฝืนได้ไอ้จังตัวเจกูปั้นเนี่ยอือที่สิจะนั่งที่จีนยาก็จ้าตัวเจน่ะก็มาโหยมัวกูสามาก็จีจีเจข้าเนี่ยเนี่ยมัวเนี่ยก็จะปองเจมัวนู่นน่ะมูลินดาหามัวลูเจทานี่น่ะโตก็สิเนี่ยยังอีจงกูที่นั่งจ้าเสด็จน่ะกูยังน่ะเชื่อว่า融雪一种蒙亚通路亚不达亚干种你们弄被地路了各古地路贴古地的冰蒙嘛蒙现在了都是现在莫应约现在轮住有ข้ามงจินเจียกันเนาะรวมหรือจันนั่งเฉยรวมบานเดาที่ตัวเสื้อนั่นน่ะมาเจนาอีกข้อกูมวนเบทองการดูอยากขอในปอดรัวเทียจูเทโกเลยตัวเรากูเตียวมาน้องนานิมลองเบนัชงจารุมอหมอตุชาเร่มอตุชาเลยจะกิตติมาเลยตัวมัวหายเกียรติกูฮะมัวจะตุ้มบ่อหือยาตุลล้อเลาะเจลาโตเยวทรงเยะลาโตตุชาวะไอตุจะมัวยาตุปลอกมีตุยาวมัวตุชิจะตุเสะจะมัวยาตุเจมัวยาตุจ้อเลยปกติเดี๋ยวสิยามมัวหาเรียนได้นะจีมัวก็ตัวกูกูใช้นะมามัวจะยามไปฉันตัวลงก็เจาะสิเนี่ยจะยานาต้องเพี้ยจากตัวหันในตุ้นนอเบอร์นอช่องละหายที่อยากกูหายเขาว่ามัวในที่ลำบากคือจะต้นดาวมัวเจกูจะต้นดาวมัวเจนอช่องเดกูมาหมัวเงียกูเงียเป็นล้านเนอะรู้สีเงียล้านมาจะสีต้องสีเราอะแต่ชิมเบอร์หน่อยช่องเนอะแล้วพอเตาชิปองอะสีชิเตาชิปออย่าให้ชาวหน่อยช่องมาที่เฉยโป้นะหน่อยช่องม่วนเบนหน่อยช่องอย่าลวดเตาเกี่ยวตุเทินนั่งอะรัวเต่าคือตีจุดเท่านั้นนะครับจะน้องต้องเพี้ยมาเบิดเชิงตัวหลงก็เจาะเลยซะได้นั่นแหละแต่ชีวิตจะชนะกิกิกิมูว่าพ่าว่าแพงว่าเปล่าบลาบลอนแต่ขอมัวทุกชะเนียกูเจกูมั่วหมดทัวเกระมุนนิสาเทนเชกูโยอุตื้อยู่เนาะตุนเองเจที่กูมาฉีตื้อยู่เร็วตอนนี้มันชอชีมาชีเนอร์กูเขียนเองตุนนังค้านตุกูนะมันชีมัวยวตื้อยืดเยอะปอเขามากลัวเรื่องที่ใช่เลยเนอร์ตุกูนายาละกูเฉิงครัวเจ็บกูได้ด้วยหมัวตอมปลาได้เงี้ยกูเก่ากูคันเจมบอกเลยเนอร์เจ็บเขากี่ว่าเผาพังเจ็บไม่ลองตัวขวากูเจ็บมาตุชามันยังชิซาปุยตัวนั่งเงียกูเลยได้ครัวกูเลยได้นั่นน่ะเนี่ยเจ้านี่ยิงเงียกูนั่นนี่ชิตัวเต๋อชั่วแม่มาตุชาเป้าเนี่ยเจเนี่ยว่าเราดีเลยว่าเจว่าสงว่าเจเบลว่าเจเบลหน่อยช่องละแต่จ้าลูว่าตุชิลงจานบีนะกูหมูเจ้าเนี่ยโลปอกกว่ายังในนามเบอร์นอชงเจลโลปตาเล่นะในพวกเราตาเล่ล่ามัวนะมองเจลล่ามัวนะ
เราติดใจแต่ตาเล่ตัวทารินเดมัวตุชามารงเชียเกอร์นั่นน่ะติเตมาโอ้ชิพีแต่ชิเจลายแข่งแต่โอ้จ้ามุจอตินังกับตัวทาริกะแต่ชิคอร์ชเจ้งมามัวตุชาปงจีลิกว่าเลยเจนึงว่าชิตาลิจาเลยนี่ชูละกูชิชูนี่ชิทาละกูยทาเจนี่ลุลื้อมาในยมเทียนนั่งตัวเจกูก็ตรงในเชียนั่นน่ะแต่ชีชีมัวรงในเชียเลยครับวัวตัวนั่งตุ๊กชาเลยมันเดียดเตะจุมันเงียเลยละแต่ที่สิ้นรู้แน่นอนตัวนั่งดานั่งตุ๊กชามาจุมันเงียเลยละเจมเบอร์ลงมาเยสีลงเล่นอยากไปที่เจมเบอร์จะช่างเลยชิปเอาเนี่ยเยสีลงจิลิมอนเบอร์ลงละเที่ยงเกจุกว่าเชียเที่ยหมดทุกชาเลยแล้วมันเจมไปล่องเจหยุดตัวลันเจหรออยู่ดาวรถเที่ยละเจก็อมบอลเตอร์รถดิเกอร์รถชิเชยคอเลยเด้อเจมไปล่องว่าจะน้องจันปีนาเสื้อสัวรู้กูว่ากูเชยถ้าชนทอเจโอเคโลนั่นเองเจก็เบอร์หน้าช่องตัวแข่งเบอร์หน้าช่องตัวคือไว้ก็สมมติท้าลัวอยากการเดาลอยอะไรป้าเราตะกืนเดาก้อเลยฮะก็นอนเนอะนะเหตุเท่าจิตเต่าเล็กเที่ยวหูมือดาลินเดก็กินบนหน้าช่องแต่ชีเล็กตัวอีอยากจะตรวจชิปองเจนนี่ว่าคิดลัวเจคิดเนเช่คิดคิดลัวแต่ชีตุกเอาลัวเจลัววันนี้ว่าก็จงอยู่ว่าเสียใจนะเนียนใจกูอ่ะฉันบีอาชีตุกต้องกืนหน้าเที่ยวบนหน้าช่องเบลล่องเลยมานอกจากตัวเกย์ย่อยตัวเกย์เลยแล้วจิตตัวยีนี่ใช้ปล่อยชิ้นเดาตันได้เนาะท่านนอละมันเองอยากยงมาเจอเพจจะยงในเกย์กูจะลุกนั่งอยากไปชิมยังยัวมันไปชิมช่วงเดนี่แหละในยามบ่ายวิจัยขีดชิ้นเดาชีตาลุจอละเยอะจู่ว่าก็ไม่ตอนยังตัดชื่อยาชิลินได้จะหรือจะเลยจะใช้เลยแต่จะในกีฬาในตัวป้นเยี่ยมบาเนาะเซ่นี่ใช่ว่าเลยจำดอกมวยได้นั่งใช้เทียนแล้วจะเราจะเอาไปปล่อยแล้วที่ถูกเทียนพาดอลลาร์จะไม่โจกเกินได้แล้วนี่ปล่อยมาเลยมันรออยู่ดาวซาเตอร์ฮาวิจ่านั่งเจมาลซาปอนั่งชิ้นดาวชิตัวจะนั่งตัวมันอยู่คอมจะใครชิดตาจะนิ้วชิ้นเดาแสดงมองมองที่เหนียวนิ้วชิ้นเดาแล้วขันน้อพยาเปโตเกอร์หล่นเดียเต้ยจู่เหนียวนั่งชิ้นเดาเหนียวนั่งชิดตัวเหนียวนั่งชิดเจขันน้อฮะทียาเล่นได้ยาป้องนั่งเจน่าน่ะนิ่มลองทาลูกตื้อเยื่อเลยบนหน่อยช่วงอีทานน้ำมอเลยโอ้มันต้องใช้จิตคิดตัวเราหน่ะทำหมดตัวเลยครับในยอดจูรอชิจูในชิจูรอให้อย่างเงี้ยอันนี้จะหน่อยช่วงอื้อมาอื้อมวนเบได้อื้อยันหนังซื้อหนังเหล่าได้อื้อตัวโตเจียราเตเชอร์โอเชอร์ฮอลล์ได้อื้อนาโตหลอดตรงแก่โอโตหลอดตรงเจอได้ไอโตหลอดหอบล้อของดูได้อื้อเฉียงเหนียวยาวว่ามองว่าจะชุมนังชันหน่อยช่วงเดี๋ยวเชลเอาตัวหน่อยช่วงตัวที่ชดชาเลยเอาหัวมองยันดูขึ้นหน่อยชุมนังโถกูขันเชยขาเสือไฮลูขาโมตุจีขาชีจ้อยนั่งนั่งเฉยตัวนั่งยืดตัวนั่งมันเดานั่งตัวนายสันใช้มันเดานั่งโฮเชฟเราเดานั่งเราตำเราใช้ยูชิตเอาตุนได้เลยกูแห้งบนกูที่ยูชิตเอาหัดตุ้งได้แล้วกันนะหายเหล่าเลยเกินดาทาเอาสมองหาเนื้อหงตำรวจมาออลุยลุเชียลุเกย์มาชดเชยชดชูเจย์ซะหอโบตัวหนูโยชงหายเหล่านั่งเตี๋ยละโมตอลิกูชิมัวตัวเตาโบนาเทียนตาดิฉันจะเกิดจงปล้นในกุศลอีหลาลูกันนะได้แล้วนะ
ก็ได้รู้พุทธทาเทียได้รู้นอไปจุยทายาทาจิคินนั่งทาวาจีนั่นแหละทาไม่ได้จุนนอแล้วก็รอเจอริชื่อกว่าเจ้าเลยหุ่นตุกเก๋อหมดตุชาเลยมาเนี่ยเราลงจานบีแล้วชีตันทอนมาที่ชีเนาะที่ตัวเนาะรู้ติดเฉยเฉยคนนอเรื่องนั่นแหละได้รู้นออีจารู้มัวก้าโหเหรอนะถ้าว่าเที่ยวกินจะลงกูปานี่เนี่ยข้าให้ลงกี่ก็คือเกี่ยวมาต้องเพียรตัวเช่าก็เยอะน้องมัวให้ยศินาช่องก็ชิญญาก้าใช้ก็ได้เยอะบอกก็มัวสิลองเนี่ยปานี่ชอบเที่ยวแต่ลูกปีจะลองดีปานี่จะปอกูเลยจีมาต้องเพียรตัวเช่าละจีสั่งหล่าละมืออินเทอร์วิวเนี่ยรอบปานี่เลยมาสิลองตัวมัวให้มันน้องล่ะสิโอ้ในท่าตัวอย่าตีหน่อช่องจะตีตูนเจ้าละมาทำแม่งเชิงเดียวโอ้มัวต้องเพียรตัวเช้ายิ่งจะได้อย่าตีหน่อช่องให้ฮะก็รู้สึกต้องจัวตัวก็ชิมว่าใจเราหมดท่าซะอีหลังตัวที่ฉันจ๋อนะก็จะยังไม่ก็เด็กก็เราตีท้ายตัวเช้าเราเราชิตุนัดพงว่าปอเจเอาวกขาเขาเหลือแต่เสือมาต้องเพียรตัวเช้าเท่าหลักเทียบขาไอเด็กก็นะจงเนี่ยชิลงปัจจัยเทียบปัจจัยเราเอก็เทียบมอหนูปีเจ้าต้นสีปอเนี่ยปอกู้นั่นแหละมาต้องเพียรตัวเช้าไปคนเดียวมาเยอะอยากไปอยู่นู่นไปอยู่นู่นก็คนเดียวไอ้ก็หาลาเป้ใช่ใช่มาต้องเพียรตัวเช้าแต่ฉันเอาเป้ลงนู่นก็นะก็จงเนี่ยฉันลงไปเชิญเราเลยเป็นเด็กโตก็แล้วยังละเด็กตุ๊ชาเป็นเด็กสุดท้ายเดียเด็กมาต้องเพียรตุ๊ชาจงเนี่ยฉันลงเจเด็กเกศปานเท่าไรมาต้องเพียรตุ๊ชาบอกก็มันเนี่ยฉันลงปีเจ้าลังซีเลยเจชาพันเด็กสุดปลาละฮะเด็กเกียร์ถูกก็จะจ้องเลยนะฮะมอต้องเพียรตุชาก็ลูกคนเจ้าตัวเทียเด็กก็โตจ้องเลยบอกลูกปีตุบบอกเจ้าเนี่ยจะกู้เลยเจ้ก็จะโตหลอกเทียเด็กก็จ้องจะเตะละคนน้องเอ๋ยมอต้องเพียรตุชาจ้าลูกน้องมาที่ฮัลโหลอินเทอร์วิวอ่ะลำมือนู้ตุบมอต้องเพียรตุชาจ้องเนี่ยสิลงอ่ะเอ๋มอต้องเพียรตุชากูมากูชิมันต่อหายกูชนนัวเดียยักขี้ก็เลยนะเจ้าโอ้เปล่าเสียมันยังก็เศร้าเสียละล่ะเจ้าปัญเชิดวันที่ร้องห้องสลายมาต้องเพียรตัวเช้าโอ้เลยยศินหน่าช่องหายอ่ะตัวมาต้องเพียรตัวเช้านะนุ่นเจ้ามาตัวป้องหล่อเลยเด้แต่ชีเจ้ามุท่าตัวที่เราเยศินหน่าช่องที่เจ้ามาต้องเพียรตัวเช้าก็เจ้าตัวย่อเยอะเดี๋ยวชีสัตว์มาตัวยาโอลิสินอปอตุนเจ้าหายาก็ตัวเลยไปหายก็ชิ้นน้อยเลยเนี่ยไปถ่าก็ชิ้นเตะเลยเนี่ยมาต้องเพียรตัวเช้าเขาก็จ้องเนี่ยชิลองสิเจสามตัวเยอะไอ้ยาเจ้าเขาเมื่อเย็นเราอบเปล่าใช่ไหมอบเปล่าเราก็ต้องสมัยปุ่นเราก็อบเปล่าไอ้ตอนหนึ่งจะเตะใช่นะก็ปล่อยยังก็เราตีท้ายตัวเช้าเราใช่ก็จุดต่อเราท้ายก่อนต่อก็ตกกองไรมาต้องเพียรตัวเช้าก็ยังมัวหายตรงหนึ่งจะเตะหายแต่ก็หายรู้หายแต่ใช่ก็ตีท้ายชุดต่อก็ตกกองก็หายยังมัวท้ายตัวเช้าเรานะมาต้องเพียรตัวเช้ามองว่าชุดต่อจอดใจแล้วก็ท้ายมองว่าไรมาต้องเพียรตัวเช้าว่าสองแล้วชุดต่อจอดใจก็ท้ายเหลือสีนับพงว่าปอนเด้อเอ็นี่ยเดียตุบบ่ว่ายอมองว่าตุบบ่ว่ายอมชื่อเทศสองตุบเดี๋ยวตุนับพงว่าบ่ยอมมองตุบไม่ต้องเพียรตัวชาตัวไอ้มองตุบจ้าลูกก็หลับตีท้ายพงว่าบ่นะไอ้มองตุบไม่ให้มองตุบจ้าตุบว่าบ่นะหลับว่านับพงว่าบ่นะไม่ต้องเพียรตัวชาลุงเป็นนายพงว่าปอนะยอม
Lumpen general van Paul na yang mi ka mo la mo tong pe tu sha tua chong ne shi long mi ka pa to cha cha de ka la ti thai la mo tong pe tu sha tua wo cha ka to ka ga chi la ti thai ma ye ti thai ka to ka to ka sha ma mo tu shi long tua na ne de ti thai shi tao ne na ne de la chi chi ta kha nie wo ko chi pa wo nếu nhận được tiền mua trâu tụi mình đóng phía tu sản nó gọn này, mình đóng phía tu sản trọ, còn một cái trong tám mươi trong này sử dụng ấy, mỗi nửa bị cho làm gì, trâu sẽ được sai trong những cái tế sai thì mỗi nhiêu một cú nhau họ mới chết, mình đóng phía tu sản, ta một tuổi giờ, tu sử dụng trọ này chứ, tại vì nó chỉ một cái tiền nhau họ tiêu giờ ba giờ chờ tu sử dụng trọ nó là ai? Ôi là giờ tiền là xong tu là luôn chơi hay à vợ chị tu gì đấy nó giờ vợ chị phát sinh cái đó giờ chỉ làm tu à bỏ mua đồng tiền tu sửa trong cái bao này à mua bị cho đồng tiền luôn để để xả lại cái hay chỉ đâu họ mua tu sửa đa mệnh trong thì họ vợ nhìn nó cái này cái gì cầu chỉ牌个还是到时也到老了耶，个在做模特了，正说对了老乡，那是也是老乡，那么着也是龙湾个是个政府搞啊，是那保政府搞了，那这个做做了，个在娘家了在做啊，别在别成。我来成都搞呢，这些不是弄多。侬那个在各地，来去晒搞了哟，来种晒来都能聚集啊。也侬那个都太的，搞起越各地了。哦，是弄多。那家欧多大概的，那要个是稍微一般咯。你要老说是稍微一把也都多，不得多了。你要稍微一把，容易冻结住关节中央了，就莫给对了去了。结住关节中央，当你跌了，你就搞住个地子哈，你要跌了没得站了呢。你搞么长度也多了的，搞就莫给对了啊，结住关节中央，要搞正确规定了。要多去打呢，我有梦一老路还，再多冇得啊！怎么个地鸟家种个下来的，没找到来，给去国际种呢？找少了个嘛呀？要搞我去打的，搞什么个地界去？伊呀，你都冇当撇多啥？你那把他当他几个地的是，冇当撇多啥钱，还点冇多撇的？你们种也是弄了，你怎么给对了呢？都没东西都是单品种也是弄，是弄还是到这做个结算？哎，那家伙做人家家都没收一百一百，不要么那家那么差太多呢？哎，没东西都是。哦，那苦苦到隔天呀，从现在那苦苦隔天呢？么啦，我大概就在那，我也那么，他一我你分到到那里，等你没有笼包呢，就是你那边的店嘛，就笼包啊，你那边和荣庆啊，荣庆家，伊都的大号和八号是在我哩也在那上海啊，你要和到和哪一带到好了呢？哎，怎么做了他？我都做完这，哦，那叫做什么？那今年干啥业了？我来电脑包中间哈，那今年干啥业嘞？那平台，那今年干啥业？把你都听了，荣成业，荣成业最乱，业最乱这，哦，大多规模高，业最乱这呢，
ก็อ๋อเนี่ยป้อนเนี่ยอีตัวก็มองมัวอีตัวเฉียงก็มองว่าเท่าไรก็ไม่อีป้ามีหยวนวันนี้สินหลับป้อหายย่ออยู่ตัวป้อยังคือชิดต่อมีหยวนนอมาซ้ออยู่มีหยวนจะจ้องมาเยอะตัวนี้ตัวร้องเช่นก็อยู่อีป้ามีหยวนจะจ้องไอ้คือชิดต่อตรงนอคือชิดต่อตรงไหนไอ้จะไม่ยออ๋อตัวป้อนเนี่ยเท่าไอ้ยูตัวถ้าดูสอบสอบต้องจัวดอมตัวช้าไอ้ก็ยังไอเดียก็จะในเส้นจะเคลียร์ก็ตัวนั้นเบอร์สอบต้องกูที่ยาก็ตัวสอบต้องมากูตัวจังหวะจะกูยังตัวเติมเชิดก็หายก็จะดูกูยังตัวเติมเชิดก็หาก็ตัวเนี่ยเอาก็ตัวสอบต้องกูหูจะก็จึงให้เด็กก็ลุ้มไปหัวร้องเชิงเลยจะป้อมแม่งเลยจะโอ้เนี่ยว่าหนองป้อมนั้นไปหัวร้องเชิงเลยมากว่าจอก็ยึดคอหลุดก็หกขวบกูนะร้องเชิงนะตาตัวหมายเราถ่ายก็รู้ว่าจะขอเดี๋ยวตัวหมดเดียวจอก็จึงเสื้อขวบกูมาเยอะตัวหมดเดียวจอก็จึงป้อจะปีนออกไปยัดจิตุสังเจนนะที่มันเงียบจิตเจนนะRongchengya is not available. Oh, someone young, someone jay chapter. La la, someone to more pages, Satong Gatishi. To more to better information, Tishi. Tomo chata, so Satong Jora, ne. Guma Kunchai go. Ne. Tane chita, hello, little, Gusada, ne, and Chaya, Gutara.你总话说这多年被我被闹的啊，昨天我醒来，这些总话要说多说多多好，要加总话进了，念到古阿鲁贝的时间，哈哈哈，哦，总话了，镜头了，古曼春春春菜个，但是嘛，个还菜古，个还菜古差些，个还被好多菜古哟。人家人们平时得不了多少活动叫了嘛，嘛多许多，嘛多啊，许家几些，各好天气，各好没有做，没有这么省了，人家没得家了，啊，哦，不叫个地家什么的，哎，讲了这么厉害努力了。也总话加多些，古还加也还搞到古路在放了嘛，古么也放没些，而且嘛也总话报答啊，也总话还多个有个都个都酒个都哎啊，都也个只高博个只高，但是呢你这么多古的人才古很了，都拿古包你妹妹。ลูกชาลินดูว่าที่กบเป็นหนูไทยหูย่อลิจากูย่อลิจาหนูย่อลิจาหนูกูโป้หนูตาแต่สินอเจอีลูกลีตันเดนอหนูคิดว่าคิดว่ากูเจกูมโนป้อนเนี่ยมีอยู่ทอดตันทอดตัวสูงเจเป็นป้าสุดสาวสุดเดียวนี่นะฮะเป็นจริงใช่ตีเลยลูกสิหนึ่งเยอะตุ๊ดจ้าสู้ก่ออัตุเฮียจริงใช่要在我哩打几下，落地那啦，啥我就过年了嘞，落到警察那，哎呦，蒙多那些警察就，还得多少啥都叫那，哎，都是假的，哎，至少么落地方面先找多少那孩子呢，啊，还领导都告诉喽。哦，荣庆，我这的做，这不落里个都荣庆个，到这里念活得好，到这里是老多，中年因为个，我的这欧多里多，这其中年是那个多个，我那个白天里么路他的呢，买荣庆，这啥都谢谢。
ก็สาหรับมุมว่าตัวตัวน้อยเจ้าลอยเดียละมัวตัวผู้ร้ายก็ตาต่อเคลียร์ตัวเป๊ะเฉยเดียก็มัวยังจวนนะฮะเนี่ยจะเอาจวดก็เนี่ยมัวยังจวนต่อเออมัวจะชิ้นเนี่ยเนี่ยฮะมัวจะซูเนี่ยชิ้นเนี่ยเนี่ยฮะลงเช่นแต่เชื่อใครก็เยอะตัวมัวก็สะดุ้งกูจี้ฮะตัวนี้ก็สานะตัวมัวก็สะดุ้งกูยะกูตัวต้องว่าเจ้ามัวเนี่ยเพียงแม่งก็มากูมัวตัวนี้รู้คอนเฟอเรนซ์มาเนี่ยกูปอดตอนนี้จำเป็นฮะปอดนี่ตัวเขาก็ตัวประชาสมองนี่ประชาเล่นเนี่ยเขาเลยฮะในใจอีปอดแต่เล่นได้ชิ้นนี่ที่ชิ้นมัวเธอก็เล่นเนี่ยเขานะมาเมื่อกูมาชาแต่นี่จำเป็นนะเนี่ยมันร้อนนี่สับปอดเลยจำเป็นนี่สับปอดเลยจะยอกมาเมื่อชีชาแต่ในมัวยิงจวนเนี่ยยองเช่นก็ไม่จะหลุดแต่ก็ให้เดียก็กันใช้ตัวก็แค่นั้นก็จะให้เดียมันหนึ่งมันก็ใช้ย้อนตะกุเทียจะให้เดียก็จะในตัวตื่นตัวมาก็ยังไม่เชื่อตรงไหนสักหน่ะยองเช่นละก็อยากก็ไม่ตู้ช้าเท่าไหร่แต่หนึ่งตู้ช้าที่ใช้ตัวเด้อก็เช่นนี้ไม่ต้องเพียตู้ช้าแน่ๆหนึ่งใช้ตัวฮะนี่มันตัวชาติหน้าป่อจะมีตัวชาติอ่ะไอ้เดียวนี่เจนหนึ่งต้องเพียงได้ตัวหนึ่งตัวมาอยู่จุยาจีหน้าป่อตุนเจนนะทุนตาโอ้กระเป๋าก็ติดถอดกระเป๋าก็ติดตัวเท่าร้องเช่นร้องเช่นเวชยาโอ้หนึ่งยาอยู่หมดเกะถอดมาสมุทับเปล่าอ่ะยาหนึ่งชิ้นยาหนึ่งชิ้นเดียวหัวมาสับตัดสับตัดจวนเออมาคือเมื่อเนี่ยจะสะดุ้งชาติอีหลืองบีตรงนี้ใช่ไหมล่ะเนี่ยจะวันนี้มัวยังอยู่นะเนี่ยจะวันนี้ฮะเยื่อชิ้นหัวเจ้าตุ้งชามัวตุ้งชาเลยฮะมัวทีนี้นู่นนั่นกี่หลังเนี่ยมันมุ่งชี้อ่ะเยื่อชิ้นตัวสะดุ้งยาชาเปล่าจั่วอ๋อเปย์ยี่อ๋ออีจีอีมัวต้องเพียตุ้งชาตัวยาชี้ยี่ส่วนยี่อีอ๋อจั่วอีจีเปล่าสีล่องจัวในตัวยาเปล่าอีเปล่าจีจีส่วนเจ้าออกเปล่าหยีล่องโป้นั่นน่ะนี่เป็นล่องโป้สิ่งนี้เป็นร้องเชิงยาอ่ะนี่ตัวสัตว์ต้องยาหยีส่วนจีออกจบเปล่าหยีเปล่าออกเจ้าเรามาดูตัวเนื้อหัวด้านหัวยาเสียอีจีจีหยีอีเจ้าส่วนเป็นเจ้าเราต้องเรียนรู้ตัวนะนี่สอดตรงนี้哪天呀脚一酸老背啊背一啊背一一脚呢脚一酸老背啊背一一脚那家都多了干嘛哦嘛没都吃的日子等等呢要么要多加工点的东西嘛慢慢做我得等到保证这样我们没做嘛那是我跟那是啥包着嘛你开着那包呢มาร้องเช่นโอ้แต่ถามมาก็จะรู้ก็ขอกูสาเดียก็ชิเจอละชิตัวเท่าจะชิกูบอกก็ได้ด้วยเช่าต่อก็ได้ด้วยจะหนึ่งตัวเลยก็มาทอดทับเอาก็จะเอฟเมชินยาตาก็สะดุ้งนะเยอะก็จะด้วยกูบอกตาก็มาว่าจ้าก็เจนหนึ่งอ่ะถอดออกมาก็เจนหนึ่งมันก็เจ๋งหัวจะชีได้วันเนี่ยเขาไทยเกียร์ถอดรถชาลีมันที่กบเปล่าเหมือนในยาได้ตัวดอโฮวันด้วยสิก่อนยาวายโอ้ฮึสิได้จุลีอ่ะมีหัวดอโฮเลยเขาตัวทับเปล่าแต่หายาก็ยัดใจหลวนซะแน่ก็เรายัดตัวรถจอดลงปอกกับตัวเป้เจ้าตัวช่างก็จิตตัวอินหัวเขาหรือเนี่ยนะวันนี้สินหน้าป้าตุนเจ้ให้ว่าก็ฟุตแตนซ์นะเฮ้ยโอ้ก็เฉยไม่จะรู้ก็ให้ก็กลัวเดียก็มาเมื่อเงี้ยเกินอะไรเท่าไรเนาะตัวรู้รอหลงป้ามารู้รอกี่ชั่วปลายเท่านั้นละก็เฉยไม่จะรู้ก็ให้เดียก็มาเมื่อตัวว่าตุเจ้เมื่อตัวมาตุเคที่นั่นโอ้อันนี้เนาะต่อเสาด้ามาเยอะเสาด้าเลยก็ชิจิเกะเลยตอนนี้หนึ่งก็ต่อมตุชากับที่ตอนหนึ่งชิจิเกะสิฮะ
我都啥也少说，第八是几点？第八我找你，第八我也找你报销费了，你是弄多的，你加给我，中你再报，你都念着的，那么找你帮助你，帮你帮助，老婆听着没？你总裁他二伯的经理，老婆听着没？哎，叫那经理还得有那么多忙，有那么多那碰嘛报销多的活动了。哦，那都几点了？没动别多少，哎，怎么跑那么多？估计在那想，那那看来都没动别多少。搞了你在那包，中间一波一两百嘞，哎，弄那个咋个么？个么在那多个叫少个嘛？哦，个多没得了，多少没得了。又是到楼下坐个去啦，搞起楼下坐个了，现在估摸了叫手动车等了，我那么研究呢，容易也都融成了，人家都说弄包呢，没研究了，当代呢你真没叫研究，叫都可以白天到那了，啊，白要包的啊，搁啥呢没动别的啥，多了一个月，几大几百了哈，但是那些老几都多啊。你活得好呢，就那么着都浪包，都融成一样，你都浪包开了丰年天啊！像那些月我哩在那包中间啊，路发愁了，路里较多，要去季节较种呀，种了半年，你都没动别都啥个种是那半年，那么着都摘起种年子，你在那边。哎，你怎样？在你那还有海，你有那叫忙。哦，那都几点不叫少了？在那没动别都啥？古镇那个一老路搞了拖，那八号夜天呐，搞的几点我八号夜哟，八号夜已经叫到一半了，没到别接了，你没事打了，叫到一半了，怎么？你看那其他，什么他带着忙了，搁忙了有人去老有来了呢，搁忙了洗手呢，没动别都是。你讲呢？搁到跑叫老狗手，你都说动脚是松，松手没动别都是。哦，搁起起这个呢，哎，老农搁老路还点搁，被蒙上包还点。个种也是弄不出地了呀！你个天门牛比较多些，别杀人啊！个又到了地了，拿来没当别的事。你看到个买落地还得加个行业电脑盘呢啊！好了嘛，别人地到个，他这个业就差了呀！电脑吃的包好没当别的事，个但是到个了地喽，好又到个了地都杀了。这个啥给种的是啷个？这个放谷子，那些种那插萝卜没经验，见了搞些田没懂撇多少。谷黑搞呢，谷怎么，谷我领导谷怎么讲黑搞咋给我搞有人来没懂撇多少？卸妆不过都装完了寂寞了。把谷种黑咋加了搞，还得搞又加个体验谷好像。那些七八家不八搞了没懂撇多少多。个种也是弄一个叫做黑白，叫人家放到户口，个木业是那包哎，没动别的啥，顾客个好给风，那顾客个好给水天了呢，没动别的啥多，哎，那叫多了个，顾他去车里那种呢，好汽车不也多啊，融钱了呢，哦，都融钱一样了嘛，你不播。多，人家都听没讲了，去买早好了，我先看下对面。哦，人家都说给吃饱，听到了，但是都让钱呀。搞都说干嘛不杀了？要么就这几个天了，就只有一两刀，都不得怕。过年要过么得留意，就怕的，就是。过吃够了呀，搞你不不，人家这乱子呢，没熬都半年。这钱让我给他了，年年也这乱起来，
哦，广告来多些，是来用最大些，再增加了古海点，个，一到么几条线，现在哦，能多一点。古么早走路啊，跟他古谈啊，个就古么再一点半，跟古古么再一点半，古在古经验班啦，个三到古经验班很够灵的，就是让成呀，个级别都在他呀，都在他最高呢，你知道最高是你偏差最高呢。 东德全部平时端着公交班啊，如果你端了公交班，没住进那个班，不住在家个，不去拉住嘞，住在家个你，不过节呢，一路跟过去公交没停过，你让他们去啊，端家你端地方，人家搞的公交没停过的，搞费的是公交他妈的，你不拉的，让多少？ 搬家是去我家嘞，家嘞之后，等我建高了之后，这个事呢，再拖起多问题了。那个只有干啥姑娘办哦，容钱，搞到老高什么呀？他突然间把顾客带考过去了呀，咱再去当我说顾客跟搬家搞了，顾客搬家搞些，我顾客也来，这些都在他那，他顾上写一下，再去当。 不太空调了，古董板子等有八十人上多些，就那研究班的古物教室，多八十，就多些啦，搞么是弄多啊？这套咩？找到人家讲话，这套几多了耶？嘛，你好像人班来接，就再住的古董板啊，再叫多古董板多搞些就住个得了。 人家在中国建个是呢，没用钱。这个在给补嘛呀？这什么？我在买了个家，然后个家也一个有朋友，讲的交了有八个哈。一个周末有个家研究，其他都得了一个家研究来去了。一个还得个有么多？那我么个也是没什么国家的招手，那种 conference。 个啥多个嘛，抓到股搞那些，这都包括啥东呢？我们差到个啥东个呀？老婆啊，你荣幸，这三个大多我个都搞那些，你莫搞好像是没什么的股呢？一个把我们把抓的时候呀，一个开个叫研究，我把抓的时候搞那些，我啥东西找你哦，有一百那个一那个钱的荣幸，人家叫我做，还有那种呢？ 那要去到不老的古都庄外咯，也可以到点那都市啊，也都没东西啊。我去到不老，地上一顿结局或结账呀，你找到哦，停车那些奥多米亚加多米东呀，度假车，弄白老火热车了呢，结局或结账呀，个都度热车呢，个找哦停，找那些哦停车，奥多米亚加那个度假车呢，度假热车。 奥多米鸟的，这些老家呀，开始没能给去国家种呀。搞度娘家，度娘家呢，这么多了哈。搞度给去国家种呀了，搞这么多了天呀，叫路人要打手一头了，跑那个去到包，这么多了呀，都给去国家种呀，他们开的个也不长了呀。 啊，多么多片都是啊，这么开的，还路还呀，多少？么多片都是啊，你去国家种呀，都是啷多种的，因为好比要反正，么多片都是么个都不念都比较多些，个还是到些是啷多？到我去去做，谁话就不八个来，我也没见我去修就到我去多多多到了，你去国家就没办法。 木塔都烧老，木塔都基地街，啊都是啷个节目，招生招大发之类啦。而且你奥都搞恁都都领导，这里本来是业主户籍都领导了呢。业主户籍都木塔，你都基地街些都烧老些都，大好啥呢？业主户籍中间来蛮正常的，路脚里老也是好，晓得吧？ 你可以到木棍子啊，听到木糖度啊，他个都吃了呢，他都给你改啊。
怎么抓手一次看还到我个到来东西去回去中央。我里头搞中个中央嘛呀。嗯他就站了在那叫做啊。个浪个姑娘那天我弄起了把那那天。我找了个呢我保证了呀。也是那像个姑娘好那天也是啊。啊啥他那了到那姑去呢那叫我娘好呢。你好啥他三只路啥货品那包就是多了到那姑去的。把那家带的体内呢你要去讲好那天也个浪姑啊。这个不到把老他一个把到了古家的个我今天的这个包姑啊这个没找的个也没那么个天我说。哎呦浪下的。他妈妈妈我来家给你们浪海。我多个人能被家罗就出家轮到哦。นิมลองลิกุทัตถะมัวตุชาจานังตัวกระกือจะจีจำเป็นเลมลายเป้านังลินิมลองลุชัวสนีเป้าเตียจันนังเนียจันนังลุจิชีนะนังยาอิตุนังตัวลิตุมัตุชาเลียลิตุมัตุชาในจังควาจะยาหอนนังกะลี也是让咱每天也能去过节来讲那事儿。别玩那那啥的呀，莫闹莫吼，也要容忍了啦。该骂就落地啊，你这个的就去落地了。那嘛正经呀，路说没，路去去，路说路，没路忍。เช่นในปุ๊กเคยม่วนเบตัวลูกครัวเราเนี่ยตัวหลอนชายหลอนชายอีตัวหนึ่งย่อจิริศักดิ์กับลูกครัวลูกชิครัวละท่านน้อฮะกูเทียเทียเสด็จมึงลองกูเตะลูกูถ่ายย่อจิริศักดิ์มั่มม้อเลยนั่นน่ะตุนนั่งวันหนึ่งลู่หนึ่งจอนั่งหรือลู่หนึ่งหายนั่งในเมื่อในจักรินเยลติไทยในหายหนึ่งเมื่อในจักรีจันเยลติไทยในหายหนึ่งมันตุนเดอร์เทวเตอร์ลีดเดอร์ชิลเลมก็หายอ่ะเทลิโยลาวัดอยู่ตุนนั่งมึงเยลัวมึงดาลัวสิเจลิกุทัตถายิชโลจัดตัวหลานเชิงอ่ะที่ชินิตุตัวจันเยลจินเชิงแล้วไม่ใช่ยังเยชิโกเจตอิตุปนโถแล้วตัวบริเวณตรงนี้ยังแก่ดีมัวฉันจะเช็คจะจ้าเนี่ยไอ้มัวจิ้งยาขันโย่เลยเต็นอไปวันนั่งยอกูเจอเด็ดนิ่มลองกูเตลูต่อคิดคินนั่งกูมาถามมั่งหันเก็บมัวหันเนอร์น่ะนั่งในโรเลนเดอร์เดียเต็นกันเหมือนล่อหันลีเกิดจนใจล่อหันลีมันในยาอีกาเดียยูวัตจุยาก็ไม่ขาแอปเสร็จล่อให้ยากูขันเจนสิเสดันตัวเต่าหน่าไรตรงนั้นขันในเต่าหน่าอยากขันในไม้อยากพอลิมิเคอร์เนี่ยปั้นเจนสิเลยยาก่อนเตี้ยแล้วเด็กขันเดินได้นั่นแหละยาตัดต่อและเจ้าว่าดิมครัตตาและชิมวยตุคอเทียยังไปเดลาตอนที่ตากาติต้องเลยเท่านี่ใช่เหมือนการโบนอเมริกาชิซาลวันหน่อเลยเด้อวิจาอยากกันย่อก็มาชิลวัตถุอยากอยู่มดเชียงโรนู่เลยอเมริกาเลยติชิตก็ละมอนหน่อก็ละเอต้ารู้ที่จะน่ะจะปลงดูแลขันน่ะฮะโรยแต่ชิโนมอตุชาเจเยชื่อขวดเจี๊ยลงสามบีละเต้ตั้งเหมือนได้เจหมดทุกชาติทัชช์แล้วก็นอฮะวิริจาในตัวเล็กๆตัวเล็กในเจเทลีมุกคือจะกี่ต่อกี่ปีลีนอเลยเจเจนอเจในยาตุเทอร์นั่นแหละมองเจในตัวทัชช์จะนอจำมัชชาหมดทุกชาติจุดจำมัชชาชื่อกว่าเจ้าองค์จิตชาเลยชาลียาลงจามบี
kan no email kiti mong pe cha tang meng na chi che a ke sha dai na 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 kin da lo ka ma che na la tha lo ya ku nan nan da pya ka ke lo pe cha tha sha dai rom lo แต่ละกายก็ไม่ใช่ละทะลุคุณนอนตรงนี้ก็เลยก็จะลุกทางก็คุณนอนก็เลยก็ไม่ทะลุถามมาอยากก็ชอบลุกทายแล้วก็มาลอยใจแล้วก็ถามถามมาถามก็ชิดทายจริงวะเลยไม่ก็ถามตากุมมาลาสอกจะช่วยจิกุมมาลันดีอ่าโอเคโอเคอ่าโอเคก็ตัววันที่อ่าอีตัวที่เรา วันนี้ก็ให้ว่าไม่มีหมออ่ามัวรู้ก็ไม่รู้ช่วงไหนยังอ่าอีกถึงมัวรอวันนี้ก็อย่างพอเราขัวกูเรื่องละช่องเราจะก็ตัวที่เราก็ตัวที่เรื่องเราพอสมดุลอ่าก็ตัวที่เจอมาพอที่เที่ยงนี้เอาไปรอรู้กันแล้วก็อ่าขัวกูเรื่องละช่องเราจริงๆก็เนี่ยเอาตัวที่ที่เราว่าไม่ให้เราเจอเนี่ยก็ตัวที่ให้ยี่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 ย
내가 또 탑도 탐도 너 와야 모두 모두 해야 두샤 너 바빠해 오 락도 오더디 수치마 소문배 아 뭐 하이런 좀 이제 찍고 찌나 뭐 내 칸에 수 하지 내 옆에 산게 찌다시 입주 너는 너 이치 그 빠울이나 그래 인치 그 너이 아 더 또 거가 더 띠 아 또 천가 또 또 안 더 거냐 해 또 아 자가 在幼儿园这个活动呢，嘛，包是啊，你说可以么？家外面比较没人做，你老是去啊，做那固定的项目啊，啊，这个做的啊，你要做的呢，哦，你去啊，还是啊，要另外，你去时间你去包啊，你要你个做的这个，在幼儿园这边幼儿园包的。 아, 이는 요, 롤리, 이 뭐, 소몬데, 아, 룸머, 뭐, 와, 룸스키, 룸머, 터키, 룸, 터키, 쉐다, 쉐롱, 터키, 와, 룸, 아, 공우, 맹정, 룸, 아, 소룸, 뱅차, 뭐, 터, 활성, 와, 원두, 룸, 아, 디케리, 아, 디나뽀, 야, 터, 철거, 아, 땡저, 룸, 아, 고스, 소룸, 터, 룸, 와, 뭐, 와, 리야, 와, 소룸, 터, 땡저, 룸, 와, 타, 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 一毛头一毛，一路头一路啊！一样，边走路直接边走路上去啊！一路像那个昨天还是这么几道个带路那些哦，一样，前面东西带路啊，你抬上三包嘞，用到包装路直接啊！你要坐地，你又要坐下楼那个还啊！你要啊，木工木命，木工木白路，松白用啊，我一个还路是直接路哈路，坐龙白了嘛，一样去啊，你要拉刀。 我固定了项目，啊，个昨天的话，我去过海多，我昨天，那个到啊，电脑包中心，到我这样子哈，北门街一样到，这还啊，前几道个店子了，一到昨天的地主的啊，要地零就是地零，我这样子用咯，啊，因期末了，头出时间那股，有老老好那期末，北门哦，一度有么啊。 让我们到阿北路哈，啊，到苏宁啊，啊，老苏宁北温度路啦，无你叫点人家地下拢还做滴，啊，北过到北就在上个，那么去找啊，么多我到你，到你个行，你怎么去还到一路哩呢？到到底北就只能哪里？到无你个父母都山东人到来查去，叫个啊，啊，当不叫我来碰，我第一看到来查去呢，啊，所以。 这给平时这给正确这给晓得这给啊，生活都是钱的。哎，例如菜是天天无，成本，这给我们要跟涨帮，后来我说我拿起我吃的，我得了两万五元，这明白还弄还做，这没交法，比较那比较不天天吃得了。我到底还是哦，如果是天天吃，还到我到底这里吃来这饱，比较不能这饱，我做几种，做几件，这做几种，这做。 아, 루밍 뭐
啊，今天就是路面嘛，直接路去啦。哦，个电动路，今天要拿到的什么东西都下了。那啊，都给可得，我都给啊，保罗，莫得直接直接要公墓就要念了。那要那有些么了多，我有多，人家要有些有么什么呗。直到了，我都入了他们，老一莫可用了，我都入了。一个多的塔吼，啊个，被个高雄市的政府，多年拉了这些得了，搞了几个高雄市的，让海龙还做啊，老叫叫他给老叫给几老多都动兵咯，啊一零是几条哩，啊有我老叫叫个千里零赔零中了不当他，啊个对可叫叫过都过都开始起哇，一比一少一个比老一个对。给证件，给些头，给些那个嘛，那个其中嘛，哦，还在卡，不是就去卡了，在那头给狗头给，后面给包浆，啊，搿多的头都拿了，我拆歪了呢，来抢嘛，来起来都抢不完了，中了这个一零四怎么个摘呢？这起呀还在起包，要蹲零都夹一点嘞，啊，路线鸟给，我这讲要蹲零都夹一点。努力这样弄吧，这样啊啊！你好，东西个你叫，我还得要叫你加了弄吧，要叫啊，要叫，那么正好啦。哎，你是保险签了多少钱？告诉我，你只要搞多少钱？啊，来我让他讲，这里保多少万？零租零零啊，七租零，搁这里才正好了。我零个这叫哦，某一个表都入了头啊，零赔零用。啊，来到我们这个，啊，这个地老家，这家地多，哦，那可能很重，不能停了，哎，到门头讲，我哩估计是这样，啊，电脑这里保着给证件，这给纸件，这给我，你说弄呗，啊，你个他谈了，他叫你奖金了嘞，啊，哎，这个给我弄嘛，我弄个火锅，火锅，到时候地面到。他今天怎么吃到这里啊？他不到这里话，你还得赚点面子啊！来个火锅什么？温度足啊！我那个店啊，香店个热店啊，热闹热闹了，热带了啊！我那个店啊，上海成交，人两个都接东西，人两个啊，做记录啊，做好啊，做先了，这对了，还成交中，我们在一起起来就能走，都有八有了。那个多的幽默，说梦的让我讲不明啊，让老温度热嘞，我见了不同意嘞。这多的人在他说了，他都不见了上班了，也不见了上了，以后还要被拉啊，国歌好，要被拉走，就不见了这样。哎呀，某领导被叫给那去做九个，做弄个啊，怎么东西都下来了，去做弄个啊。三车啊，三皮，个人啊，木做树窿啊，人人来啦，人啊，三车都好嘞，都好都灵，来上到嘞，就是多啦，听我都啊，你三皮啊，上到都一家你都多，弄得多可个嘞，哎呀，把个都给，用得给路呢，都给我嘞啊，到八路嘞路上。啊，恁活了啊！如何进入名嘛？到末年红了楼啊，都准备融洽了啊！楼又保着到根本路，在这里哦，都活过了，又要还接娃，还接没有的，还要么周转的路线，什么东西都下来一走啊，都是弄年烟转的啊，但这个人啊，要一走嘞，你都不走了嘛，一接线中了哈，这点用那个哦，不打了那包，要是没时间不弄啊，这啊，娘，把梦路嘛没有走，我都不走了啊，一些 OK 了要不打鼓嘛，不用，在牛那里后面挂钟，啊，鼓是在那地方去起那地方土了，我都老人嘛，好等我好偏中哈。我拿的那么人路，我到的，怎么啊？朋友怎么怎么开始那种啊？那在那办呢？嘛，这些包的就给这包个做几几种，做几啊？啊，弄那个经济啊，
เอกเตนิโคกาวดุดุลาโอ้ตันเผ็ดขี้ก็ให้ทั้งตื้อที่ก็ตัวตีมาโอ้ลองติดเตี้ยที่ล่ะที่ลองนี่มองต้องเพชรตุ๊ชาเลยนู่นหน่อยกูเตี้ยหน่อยช่องหายใจมูยาวนิ่งมูเดียนนิ่งเจ็ดตัวอุดตัวนอนตัวนิ่งจ้องตัวนิ่งจิตทับตัวตัวนิ่งเหี้ยตัวบ้าตัวเฉยล่ะจีเจ๋อนิ่งตัวชื่อคำเพื่อนนี่เจ๋อนิ่งอุดตัวตัวเราติดเตี้ยนี่เขาก็ตัวตีเสียโอ้นู่นหน่อ เด็กชุดกดเจียมมาต้องเพื่อตุ๊ชาเนี่ยเราไม่เอื้อเหลี่ยจะหลบเก่งนึงเครื่องก่อตัวตีหนับปอเทตโตแล้วตุ๊กตัวนั้นจะเป็นมันเนี่ยเจ็ดเจ็ดเชิญเจ็ดในพวกมันปอมาเตี้ยสักคนนั่นอาจจะเนี่ยจะตีนะยังคือติดต่อหนอนะกูตะก้าวเตี้ยตรงนี้เราเอื้อเหลี่ยจะตีหนับปอมาโอ้เนี่ยเจ็ดเจ็ดเชิญเนี่ยจะหลบเก่งนึงมาเจ้าหนับปอมาชิชิเนาะอาอมมงอาเนี่ยยอด ยึดตัวตัวเดียวมันตัวก็เจนนั่นน่ะนี่เป็นหลักเกณฑ์หลักเทน่ะแล้วชิดเตลเอี้ยเหลี่ยเตลุงแตงจอเด้อเตลุชิดเตลุงจ้าตัวนี้เทเด้อที่ยังไม่หายแล้วนี่มึงใช่ไหมไอ้ตัวหน้าปอหายนะไม่ขึ้นทับเป็นยังไงไม่ขึ้นทับก่อนที่หน้าปอจะเก็บเชื้อแล้วเชื้อตรงจะเก็บยันเก็บก็เก็บตรงก็เก็บจีเจ้าก็เก็บเจเน่นู่นน่ะนี่ชิมว่าผัวอย่างอยู่มาตัวอยู่ตัวในตู้ชาเลยชิมว่าผัวอยู่เราเหยาหนึ่งแต่จ่าเลยอยู่โอ้ก่อย ลัวชื่อลัวการมัวลัวเงี้ยลัวอยากดูย่ออะไรลัวจะยังอยู่ลัวตุ้ดเจ้าขอนลัวตุ้ดชื่อลัวตุ้ดปีลูกหอบปอนะเจ้าหอบปอมาใครเนี่ยเจ้าเนี่ยตีจนเขาตาจนโตแล้วนี่หน่อยอะไรกูหน่อยอ่ะอันตุ้ดตุ้ดหล่ะจิ้มว่าเงี้ยเนี่ยตีหล่ะจีหล่ะมุดตีจนมีอดเดอร์อดีเลยเงี้ยเนี่ยตีหล่ะจีหล่ะมุดตัวเรื่องเบย์แล้วจะมุดต้องเทือดตุ้ดชาเลยเพื่อเอาหัวใจจีหล่ะมุดตัดจากจีมให้ลูกเพจเลยเด้อ มอลินโจ้ก็ไม่เสมอแล้วถ้ามีไก่ปั๊บชวนเนี่ยไอ้นิ่งเช้าก็มาดันนิ่งเช้าเลยจะนอนเราหมดแล้วอ่าอันดูดูเลยแล้วนี่ตัวมุตจ่าให้ลูกเพจเราเนี่ยปัจจุบันอันได้เล็กสุดๆตัวนึงไว้อ่ามาที่เราเป้าจริงๆจะตัวนอนแล้วมาที่เราจะหายท้องไปเลยมีหมวกจุ้ยก็หมวกจุ้ยกับตอนเนี่ยเลยตัวนึงจนนอน ใช่ทอเปโจทอเปโจมาที่เราเหมือนมันจะลำใครขอชี้จุดเชี่ยวจุดพบตาก็เก๋อ่ะยุ่งหนึ่งอ่าเดี๋ยวที่จุดเชี่ยวเนี่ยจะต้องทับรถทันดูอ่าเพราะว่าเสียจะป้อนอย่างจะสิ่งนี้ไม่ใหญ่ฉะนั้นน้องเขาจะขอมือน้องว่าอ่าก็พอเธอน้องศพ อ่าดอมเล็กเด้ที่เราหายแล้วเสร็จหนอบตาแล้วเต้ยเสร็จน้ำลูกคำเสร็จน้ำดอมเล็กเด้เสร็จมัดจอดเอาทุ่งขึ้นมาเด็กเต้หนอบตาเจ้าลูกเต้ยตุ้ดซุปปี้เจ้าลูกเต้ยทับเบาลูกเต้ยตุ้ดเพลลูกเต้ยตุ้ดจงมาเนอะมาที่เราโอ้เดี๋ยวจะเก่งจงเดี๋ยวจะเก่งอ่านเจ้เต้ยรู้เต้ยเลยอ่ะจอกเขียก่อนเสร็จแล้วท่านก็ปั้นลมดูนอนอ่าเดี๋ยวหนอบตาตรงนี้ที่ว่าตุ้ดเก่าเกลี้ยอ่าไอ้นี่ต้มเจ็ดที่เรา เงาปอนเราตัวหาในพงศ์เราปล่อยรถดูเราตัวเราตัวอ่าวันพอเยาว์เหนียวชีเราตัวเราเรื่องจริงถ้าเป็นย้อนเราหมดต้องเขาใช้รองรู้มูลอะไรนะอ่าเราชีมุ่งบรรหารชีนะถ้าชีรถตัวที่มันจะหนอบปอตรงนี้เราเจ็บย้อนแต่เลยเห็นเราจะโตเมื่อขนาดเจ้าละมูอ่าให้อ่าจะต้องชีเจ้าละคนตัวอ่าจะต้องทับรถทั้งตัวจะต้องเทมีเหี่ยวเลยเป็น ที่เขาอยู่ท้องที่ละอ่ะอยู่ที่เชียงตุ่นเลยนะอยู่น่าจะอยู่ยี่โม่เขาชินยาจริงๆฮะโม่ไฮลัวเสียอยู่ย้อยอยู่อ่าเขาอยู่เฉยอยู่ว่าอยู่เฉยดูตรงนี้อยู่เต็มโม่ไฮลุนชื่อนะเจ้าหน้าปอตรงนี้เออไอ้เจ้าลิโม่อันดูดูรอนะเออไอ้ยังเนี้ยตัวมันอบเต้าตัวรวยอยู่ตัวมันตัวรวยตัวมันเขาอ่าบอกอุ้มบอกนอนรวยจิตตัวมันอยู่มาชิลงเสียงนั่นรวยจิตตัวว่าจิตตุ๊กเกาอยู่ไง เกี่ยมอันดูอยู่เราเลยนะแสดงน้องแสดงปอแสดงเป้าจะเต้นนอนตรงนั้นเมื่อไหร่รอมูโตจะมุ่งว่านอะไรอย่างแล้วน้องอะไรอย่างลงวัดตรงนี้ชื่ออะไรเราเรียกในพงศ์ว่าปล่อยอยู่เลยแล้วที่จะอุ่นเหนียวที่จะเจ้าน่าจะอ้วนอันนี้แล้วมุ่งว่านอันนี้แล้วเนี่ยแล้วที่ไม่รู้เนาะจริงๆถ้าขวดจะย่อในพงศ์ว่าปล่อยอันนี้ บอกน้อยเนี่ยเราปอตรงนี้นะที่เรามุดติดไทยมุ่งว่าเนี่ยเรามุดติดไทยเนี่ยเพราะว่าปอเรื่องหลังเรื่องหลังจอเรามุดติดจับปั๊บเพื่อนเพย์นี่ปอเขยี้ยเราปั๊บต่อเอ๊ะเราเจี๋ยเราจะปั๊บเจ็บวันรูดูอ่ะ
họ bé hàng đó trong cái chút bột giá mà nó thiếu thứ sao nên à nhở cháu cũng có tiền là bỏ trong gì nên đó tiền là bỏ bên tài sản cho nên thế đó cho nên thế tiền chia ra rồi nè tiền nhông to rồi nè à luôn trong bộ nó đó đấy thì nào cho nên tiền không qua mà tôi và trong này chứ này có dọc kế đó nên tiền mình này không có bỏ đi nhở à dù hạt gì dù nè dù hạt chất cho dù làm mua đó dù làm mua thuật trẻ tôi nên không là do hạt tiền này thuật trẻ bỏ hủy gì rồi nè ô tu hay là lu de ô cho mình nhỏ cho xua rồi cho ô chi như thế là bỏ xuống đi tụt cốt đá mà lu tiền chơi nó à ô nít cho nên nhớ đâu phải chơi nhau rồi nên chỗ nào thấy tiền nhau luôn là chơi chỉ có bốn người sát thua à nên không bỏ giờ bên này bên chị thế bên hai chị sau à nên chỗ này à ô nít là cho nó là do đi nó là già như chỗ là mu mu tắt bên mình trong tầng này ô trong bề ô lu lu lo ai giống mất à hay chưa lìa thì do nên thế rồi đấy nên thế nên à có cần lấy chỗ thế thì mình cần nó nên à tuần nên nên qua à qua tết qua trời nên do qua tết trời nên à thế cái có nó chưa mình cần FBI sẽ hít khổ đời lo về quan tâm tới nè đầu tư mỗi ngày phải bỏ luôn thứ là một đầu liếc lung ấy lúc cùng với con chuyện của ông thầu luôn rõ rồi lúc à cùng hậu nè khó no nữa do à chú chủ anh phong cho mình một tiếng cho chạy tàu xem nào đấy à tiền nó nhiều kì không nào đấy khó no này cho hai chị em anh phong cho mình một nét nhiều kì chỉ cần muốn qua cho nên thể chỉ nhiều kì ha còn muốn qua cho nên trong một chuyện về về chỉ tàu về à thế thì à lúc tôi lên trong một lúc thế thì à nhân đại lúc chỉ à có thao tư ra ha xong chống chế ha cho à hai chị em miền này phong bảo là nên cho mình tụi mình nói chỉ đi làm một cái việc kế đấy nên việc kế rất rất rồi chỉ nông tan nông hậu rồi chỉ đi làm một tập phát tập thành chỉ đi làm một tài sản chỉ là bỏ ra theo bây giờ cứ tận là chỉ giờ đó à bé là tôi có lưu à chỉ là phong thời gian sẽ là lưu sẽ là à chỉ cũng thiết kế là à à ấy thì tất cả là một tài sản bé tua bé à có một bé xong rồi bé nó còn nó trước chưa lúc câu bé đó lúc câu thành thôi cho và hai chị yêu mong là yêu cho nên bố ta cho nên cho cha cho nên họ cho ô ba phần hàng thứ chia ba phần thế đấy còn nó xia cái quần thầu quần cha quần đầu đó là cái ít chị yêu đấy à chỉ là bỏ chỉ đi à chuẩn gộp của nó là này à hiện nay không một phần chỉ là bỏ này hai cho tên mông qua nha tên mông qua mà chỗ là chưa tay qua tay gì tay qua ở chưa tết kiên trì mà à lại lâu lâu rồi kia là bỏ tống nhiên à à mà tết thể chức ta yo à tết là qua dục kế khó nó á mà tết là chụp bỏ tết khó chỉ do ấy giờ tết chụp bỏ tết chụp tứ tết chụp tết mà hai nhà sao mua một trăm nhu chỉ một tết đó à kia là bỏ tài nợ à nếu tết cho hay là ô bên bỏ tết khó thầu chứ nhà tết qua khu lý lọt thọ lý lọt nếu tết đi ra gì đấy lọt tết chụp tứ đó mà còn nó hay đâu à chẳng muốn qua dòng ấy cho tôi mù chuột chùa đấy tôi muốn đâu đông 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 à lấy cái tôi mù chơi dọ kế chơi mang tua đi cứ nó trong cái tua nhiều hộ để lâu nó thế à cho một đống phết cứ xa rồi bắt tỏ đó mà còn nó lấy tiền đâu bị nhau này lấy tiền đâu có tiền nào bỏ lấy tiền đâu tự chập vào cái gì nữa này giờ hay cái một đống phết cứ xa chỉ là một nhiêu tiền nào bỏ tự nhiên cũng luôn luôn tôi nên chơi đồng nào này nếu chỉ một chai nếu chỉ một thùng chỉ một ít khó ăn chỉ xuân là mù à tôi chặt tiền là bỏ công như đó sẽ đừng nói ông tôi dù là đó mà tôi thấy tôi sai tên nó có đại sao ấy à nuôi nó có à đặt nên là có nó tên nhau có nó tiền là bỏ công nhau có là mù mất tiền là bỏ lúc xuống bề nghề trước của tiền này là mù mua lúc tôi tiền xuống bề là thọ nhẹ thọ kia thọ tên nhau là có ba đầu luôn tôi tiền là cái protein đủ luôn tên nhau là lâu luôn nè nó ôn đu đu lo à nó là con tên nhà đại tăng là con đó tên nhà tên chỉ cho nên dòng là rút đi là bỏ công gì đó mà tên nhà tôi tăng là con có muốn nó ta à có chuyện tàu mua đi kho đâu đợi họ tự chử coi hay chỉ có tên thổn là nên là có coi chỉ có chỉ tên nhà một thoát chơi có chỉ tên nhà một trong họ tự coi được chia sẻ được coi được chỉ à có chia thể lý hiệp được đi chẳng không qua đi mua nhà rồi nữa đấy là nên là rõ là tự quật cái gì là bỏ ít tiền á cái cọp tinh thần lấy mùa nữa ra cái nhiều tôi gặp xong rồi
và trong cái gì mất cái gì cả vừa hay là lấy chỉ cho chó thôi đấy nó à lấy chỗ ở lấy mẫu ở lấy à cái sáng thì ô hay nó tiền và trong cái cũ à dòng thế là đã chỉ chỉ cho nữa đó thầu cơ thì chắc á là muốn à ô à tủ trò mình là chắc á là muốn à à ô phe đó thì là bỏ cái chọn đó thì là bỏ nhỏ còn lại vô kế đó nhưng như cái chuyện này tệ là chỉ như nếu như chỉ là cái tổ thai thì như cũ thả lòng tập thả lòng ô phe cho chọn mình rong à có tụi mình không thiết thức sao còn đem hồi gian cái bộ vô kế rồi đó tên nhiên đấy thì là bỏ trong như thế đấy à chỉ là một ổn định đi ta tụ câu nó tụ tì đó à bởi vì bà chúng tôi hay nói ta là bà chúng tôi tất cả là một chầu thế đó mà không thấy tôi xa có bằng nhau thổ cái nó mới ra lại bài còn nó lúc này người ta chuyển đó kêu là bỏ nhau đấy à ôn du du lo đấy cái thổ mong qua là một tài trà à kêu kêu là bỏ ba thôi nè chỉ một tụ lại chỉ một tụ trà chỉ một tí chỉ một ý khó tệ khó tư là một tài trà tiên là bỏ cái trà khó tiên là bỏ tạm nó đi hả à đồ bây giờ trà khó dư này chỉ là dù tiên là trà là một tí thái nè à họ tu tu nên phải dù họ chỉ ô chú dù họ chỉ hai thị trình thì à họ chú họ dù họ dù họ dù họ tu nên ô lưu dù nè dù tí lưu dù chén hướng vang họ nói nhất tế chỉ xí ra ngông mù chỉ muốn nên xí ra nhau cái thể mong cái chỉ hai lượng lúc kì à má số mình cả lấy chỉ chỉ mà tôi nên do là gì do dù tất cả là một sai trả luôn anh chọn sai trả luôn à do là một tôi nọ ra à rồi như mua mua số mua đây rồi như chỉ kia rồi như nhân chơi luôn này rồi chả xài dù đi đấy dù mua khó khí khó chính trang chính trang hơn cái khó nói mà tôi thấy tôi sao à mua qua mà cho ta đi nói thì mua nào mua qua thì tôi cho ít lò đi đấy cho mua qua qua đoàn đó tiên là bỏ tài trả rồi nè. Họ cho chuyện tài tệ mà ô. Cái xe của tiên là xong thứ hai nè. Nhưng chỉ muốn bè chuột chuột nè. À, nó thả luôn. À, mua đồng thông kia đấy. Tù nó chuyện tài tệ là ổ phê cho tù mình dành dành đi tiên là bỏ tổng nhiên à. Thầy đất to đấy. Bè cho cứ nó ý giả đấy. Bè chuyển nhân nó. Cú tù lông qua nó chuyển nhân nó. Cho khó cú xá kia cho chấm hú bạc và dòng này trở công một dục kế nè. Nhi tù nhiên hồ đế lòng nè. Còn hai tiền lúc họ bầu nó như thế nào nó à cho tôi một dược kiện gì là à dược rồi cho dược ở bên tôi chứ à cho dược tập ba tập thèm nữa giờ trở qua nó cho tiền là bao tiền gì à giờ ba tuần cũng tôi khỏi là bao tiền cho kiện gì rồi làm gì lúc chỉ tao ăn chỉ tôi câu dụ lúc chỉ tao thầu đó dụ à nãy như chỉ lúc chỉ tao thầu đó dụ chuyện không hông qua còn nó lo chỉ qua liền hiệp qua chơi à lúc chơi lúc chơi bỏ đấy lúc có ý sinh nó yo mong nên mong chả nó chưa có ý sinh mong qua chứ nó có ý sinh yên thôi nó cầu xa sinh nó nên có chả nó cứ có tí đấy qua à xí yếu đấy à nó nhớ tế yếu bỏ đấy thôi yếu thuở yếu nhỏ yếu yếu hay yếu chí dông ấy yếu yếu lập đó là qua chứ nó yếu cháy xí xa ăn năng ấy à nên nhớ chẳng đủ có cá chị tao đó cầu ý sinh anh cho anh giống bếm không tôi nhớ lúc sinh cho lúc sinh xí yếu thế đấy ý là tôi chỉ chụp tôi tụi mình trả hả à chứ một trong kết tôi xa à có một chút khó chứ nó no nè tên nhi à à có chứ mấy khó bỏ thơ nè có cứ con đàn như làm đó tên là bỏ tên nhi à chờ đợi xa có ba tên là bỏ tôi chứ bỏ tên đu nè chờ đợi hữu tên là bỏ nè à bỏ tên là con nè nó có tìm thịa nè à chẳng bị nếu chứ lông để cho hàng năm đó thì tôi họ cầu chỉ thả lòng cái món sao tôi tập cái là thế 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 có chỉ món sao tôi tin là bỏ thế có cái tiếng chia thế nè có cái thể ở phát triển nên tin là nhà bỏ thơ hả à cái tin là nó bỏ mà trong cái tiêu lúc trang là có tôi một khối luôn à có tôi một chèn à tin gì tin là nó bỏ cho tin lâu nữa là một câu à cũng mà là nên sau rồi à có chỉ tôi còn này không có bỏ lẽ thì lúc nào có chỉ muốn chơi mua ấy có tôi chỉnh hướng xong à, cái hướng xong, các công chỉnh có thoát tận trái rồi, ít chút tí rồi tung cái lịch sử nó bảo tồn như nào, cái công mà tôi một khối luôn, à nhưng mà lúc có tàu lúc xuống kia thôi mà, à có mà dành nụ này ít gì hả, cái có mà tung à sửa luôn thì kia hả, à có mà bỏ nó cho xe chơi cái út tên nó, à lúc trên đó tiêu hết tiền mình gì đó, của cứ chỉ tiền đó chỉ tiêu hết tiền mình gì, à tiền à đây là lụa bóng chè à tiêu thì chè
对了，对了，你玩意玩的干啥的了？这里啥子个有专家作用，有没任何我只要读啊，你就准备，我只都回应了了，没任何我，啊，那我讲了我一路呢，啊，有大家了没错，有大家了没在家有不配，有不跟人，哪嘞？伊阿个动物东西都下个嘞，就是那一个一连抓，如此个人登录呢，我都弄完了呢。跟那跟那跟那我都做了嘞，跟那就是要跟那把叫那面都得呢，你人家都是阿赞呐，别跟木木我讲啊，别在家去搞到你这里，不叫可能都崩塌呢。干嘛这么我都干别呢？有多低了？因诸葛都中间有路高呢，搞什么搞些检查里些嘞？个人个路子路。都结结中了，个人个他，个人还是到云峰那准备过瘾，都单车在了那些，个人有的个一定要把他们绕个来带点路去，到那他们那的，所以那个电动车么东西都想，云峰那的个人有的个人还命命还是，个人有的电脑把东西，个什么不个还能是一样的人，一样的那两道一样的，定了保，你要定了保的业务，做我刚背是吧？搿么业务定了有啊，有一个里头有一个有了定了保东西，好像搿么业务定了有啊，我因为做那些那些东西搿点有啊，收入多低呢？如果超过业呢，做我刚背是吧？好保客了呀，那阿东背定了阿东背我，定了业，其实等全民全民钱啦，也就要等个百九千几这种里呢，就给狗钱了，都后边都亲戚老娘我说过呢，那个多少钱了？那怎么啥都搞大呢？到干了地了，就提着弄给那啥嘞？冇你搞么苦当啥了？哪有地了？保证些土地，你建好了老路哈，弄点土路，一路利润，你要地嘞，有么苦恼哎？我用白身啊，等恼要保特嘞，我东西都啥，搿么保特个子？都给我个拉产品呀，都给我个不透，寂寞呢，个就个都烦躁是的，个烦躁是的，个那么还掉哦，结果你打晓得哪打嘞？你这样，你怎样？个有么好啊？晒到大家么就就那包都堵到怎么样？个里些出来个大家么你么一定是哪呢？哪个不要都堵下？ก็ทายก็ชี้ยอดตุ่ตัวมาเรียกตุ่นก็ตุ่ตัวหลีเหี้ยตุ่ช้ามาเรียกเนาะตุ่นก็โคก็เท่เลยขอนอนเฉยถึงต่อก็นะเป็นอย่างอีไปเบอร์เฉยเงี้ยเงี้ยนู่นกูจีตับแล้วตัวจีทุกถั่วก็เลยเป็นอย่างขอจีน่ะป๋อตุ่นอุ่นตุ่นรู้ละอุ่นได้ละกูตุ่นลงว่าละแต่สิก็ทัดเราไม่ให้ลูกเพลกูทัดตัดจากกูทัดเจกูทัดยันเหลือกูทัดรุ่นจงกูจีมาได้รู้ละใครตัวก็ใช่ไหมก็สุขเทก็ขันเจ้าหายดูเพลกูละมันเจ้าปองเจ้าคือมาเจ้าเพลเขาจริงเจ้าเสร็จเขาจะก้อนอะไรเขาตุ้งซ่าน่ะใจชิดเก่าเลยก้อนอะไรเหี้ยเลยเรามาเจอรู้เชื่ออะไรอ่ะว่าก้อนเบสก็มาหยองเกย์เนี่ยถอดปองคือจะเน้นเบสแต่เนี่ยเส้นต้องเดินเส้นอ่ะปองมันชอบสูอยู่ทุ่งเสร็จแล้วปองท่านก็ขอปองเท่านั้นท่านหัวจีมัวน่ะเจริญสุขปัทเถิดตุนยอนี่ตุสิงห์สัมภวะอีหายเจโลตุสิงห์สัมภวะหายตุตัดต่อกูเตี้ยนหลังช่องเตี้ยตุนหลังมาโอ้ยยันยิงเจน่ะตุสิงห์สัมภวะนั้นหายลุจิอยู่มาอีหลอบปัทเถิดเตี้ยนยันยิงจอบผัวชอบคนต้องชอบคนนั้นนั่นดูเลยก็อยากตุชิมปัทเถิดก็อยากตุตุช้าฮะจิกาจิคิดเจคิดตัวเนี่ยคิดก็จะนิ่งจงจะนิ่งยันยิงไงก็นะ又要你读清楚了，还得又要你叫你中哈，又要你读弄完了，还要你叫你忘了，叫老等住了，要叫你认真写到写上啊。我宁愿弄那个，我们等那个读你认真读你老糊涂，你要是一还没底线嘞，读你读啥么的还读啥家子嘞？又怎么不透嘞？我一滴漏怎么不透？你传说，这老都多么塞！我哥呢？我晒我干呗，都哥，那啊，你成熟就只只要就干么子啊？好在没阿生啊，对不对？他今年没年末那啥，
好弄啊！那个都啥？你怎么不退给他了？你这里不少有些土沙啊！有公土沙呢，我这个不同意，就是这还是你公路没那些啊，帮几那些帮他点那个东西才有呢啊！有压力都那么一个，那怎么用那个东西？我都在房子都在有那个，那就选到你那地方有，有少啊，有多少去到有这么？ 在长沙市楼上有车，年纪大了，我来问一问嘛。我在车路买单呢，我上班过个多久了？难道今晚一些人也个车子个头先到来，对对，接了的，对接的也对接，就个是啥？我们啊，对了，普通那个接了，个是他不偷我们不接了，个那广东来，我们个拖啊，接，这我去把干厉害的啦。 你个期望节目呢？咯，哎，啊，个只老老说，我说那呢，只老张家个店啦，上海，你话海路单了嘞？个你只老包东西了嘞？你个你我做啊？么啊？你帮我包就话做啊？啊，还只只老包东西吗？哎，你来，只你帮我包，啊，这边就给等那么，你那么只你帮我包，打干了呢？这么老路就只你帮我包啦。 我哋古啲咯，嗱，上海，你古都古啲咯，我包嗰啲炸落去，炸落去，古埋啲海面上嗱，我铺下啲，啊，俾人攞啲嘢掉，人哋人家个壳都跌开啦，你个芝麻铺咧，啊，个包，或者个屋边啊，包到要包啲东西，嗰啲冇可能掉落冇，啊，老门柱咧，有啲人个装啲老门柱，炸啲落咧，成日攞单咧，你个老门柱啲落咧，啊，个老门海路柱。 啊，冬天的了，哦，来电影院的，电影院的还有那些电脑包东西，去了嘛，电脑包的，啊，搞了么新奇的，电脑的，搞了么大家电脑包，搞么电脑包不拉，大大几股电脑搞多了，都看看，这些电脑包的，有电影的也还没明那些，电脑包，忙吧，那么大家电脑包了，因为啊，那些第三个电脑包了，你们忙不起来了，电脑包就没开的，路电脑包有了么？ 啊，电脑包又没开的，路电脑包又那么，啊，小家伙完了，啊，人都来了，车都开到路了嘞，啊，都封路了嘞，这怎么都开到下个，这怎么培养好的呢？啊，啊，又又，人家这些又不，就又崩塌了，这些人呢，啊，又怎么没好，你去交车的又怎么多了种了，这些好又在家呢，好又不下了呢，这些在这里。 包括个看到了，电脑这个哦，都都想了，我们古代车都在那念叨喽，只要你那么的去，我们搞古代特价，古代电脑这么，等等啦呢，那手机的啊，看了讲，等等我电脑嘞，怎么念么的这嘞，啊，这么看不下了嘞，我都比不下，先从那个怎么铺什么，啊，那帮我包掉了我们军军啦，这个我们军军啦。 啊，这么笨下来，啊，这姑娘也很乖，哦嘛，姑娘，个人搞电脑包，那么都够够了呢，也好，证明那个，啊，弄那个账目都固定了，行吗？哎，你固定了还呢？固定弄完了呢，只要就姑娘要等他不，做一股，那包回去了，再那跟我包嘛，搁在海岛里搞呢，老搞都吃吃下搞，搞证明去哦，看弄个吃个就错掉，搞出来不多。 啊，再不把人家那随时都搞起么事的了，也古要都你弄那个包起来，都上来通话包的，都在电脑包了，看那些电脑包也不知道就弄来，就讲去搞去动办下，搞去都都红的，啊，搞起么一开始一个在的哈，搞那要都能搞么，哎了，哪来了？搞的是哪？也别在搞那多么困难的是哪？啊，弄那搞么困难的呀？ 他人家都啊，就啊，这个么子都得都得住了，我搞你登场了，搿么子登办下了，我搞登你登场，搿么子登得要讨你啊，让这个闹登场了，搿要都就搞进度了，搿要都能够得奖了，搿要都看你跟我跑了，你能让他？只要了，我那边都下来了，搞利息更高，让这个培根高哎，我能要了啦，啊，有你啊，你都下来有几零哎？ 有几亩就到这边，你有那个一个人帮我包个就三亩多瓦种了呐，然后我们都没人养的。
có tôi một chua rồi tôi mới có đi lại ít rồi tôi bật ra mua à thì yên non có là lọc cư họ có nữa chỉ có chim món này phong bỏ cho mu à yên liền luôn à hay kia của tôi long qua là nhất tòa nói chỉ của tôi không qua nè của nhớ no của nhớ ổn định có là đã của nhớ khổ thế nào bỏ tổng gì nó cũng chỉ tao để tôi đi tao phải trắng tôi cho hai đồ chiên tôi nè chỉ tao thắp lão căn tủ đi nè à của khổ của tôi mừng khổ thế nào bỏ này rồi nên cho tôi lục chân chân tôi kiếm xe long xe đơn của bỏ rồi được tôi qua muốn cho xóa thì tôi hú rồi nè tiếp tôi qua à thì tôi ba à mua chưa ba giờ tôi nên và trong ổn đủ đủ loại nên khổ đi nè thế là tôi lưu yên chân tôi đi hà lo rồi nè có một cái kiến trình thì nó sẽ trở co một con đường xa thì có chỉ là ô hay sao cũng tụi long qua rồi cũng chỉ hết chung nhau muốn qua rồi cũng như bảo của nhân nói giờ vì đã chỉ đó của nhân nói là chẳng muốn qua chỗ chùa chùa tự trả tiền học bảo tụi nhau cũng như ấy chụp bảo thơ ý tôi là thằng này nên là chỉ giờ này cũng tiền muốn qua cũng bảo là bảo đó nên sao là có trẻ có đâu đi nó tiền học bảo vậy tôi nên chơi đi rồi yên tâm đi nữa như thế nên mà quân dân nên mà luôn đổi lên các tu sĩ là nè à để cho chúng những thể linh năng hòa để ra cái gì cả chỉ có được có thôi cái này chỉ mong cá nông khẩu nè để tên nói rồi chạy tên nói rồi một chiếc chén là tụt tủ hả chờ đà đấy chờ yên lìa đấy một tu sĩ tu sĩ là chỉ cần cho như tu sĩ chỉ cần cho như một đa nó đa hậu chỉ cần cho như chỉ một cái nhân tiền à nó nói như cái trang mua chỉ cho một bỏ ra được thì à thầu tao nói như cứ nói quân phía cái chiếc quạt chén đấy nè cho nhiên là cái chiếc quạt chén cái chiếc quạt chén nó có hù khu à lúc trên là bây giờ nó ta trâu chiếc tại những là cái chiếc cho cái bỏ xa thì có cái chiếc mong nó tới cái chỗ chú ý nó tự nhiên nó tới tây lưu cái chiếc hay đầu tiên là bỏ tổng nhiên tụi nên chốc hồng chơ nó tụ chứ à chốc hồng bàn hà nó tụ chứ à thế nhau luôn à cái chiếc quạt chén là một hai nè chứ cái chiếc quạt chén bàn hà chứ cái chiếc tụ phỉ sang ga đó chứ à cái chữ pass tôi coi họ còn cái như thế nào bỏ thùng như thế nào nên cái chữ chỉ là một tiếng thế thôi còn có một lúc chơi tôi phải phải dùng cái chữ rồi đó tên nó là tôi câu tên nó là tôi xa à có phải chỉ phải chỉ bỏ ta chỉ có chỉ phải là tôi còn cái chữ thế này được có từ chế từ tua đó nè giờ tôi nên tua đấy chỉ bỏ chứ đó tôi nên chơi mông kia chơi mỗi lần tưởng đâu cứ tới tưởng như thế nào tua kia nè ấy tôi đau đó cứ bộ nó như nhau, như trong nó thế nhỉ, có thứ có chỉ tao phải cho nó có thứ, à chỉ hai linh nó có chỉ một cột bình mà, như chỉ cứ bộ nó, từng cái chữ cột chia, từng cái chữ thắp lau, từng cái chữ để lau chỉ để chia ra nào, à tên nó đấy, tên lục thích chính là, ngày hôm mua tủ này đó chỉ tên nhiều nữa là nhiều hai ta sẽ được nó ra đấy, tên lù nữa hai, còn mua một tấu chung mới có tên nữa sẽ được nó ra đấy, bóc thơ đấy. Cái tên non là tiếng hoa một tài chạp tiếng là bỏ tổng chí tụi mình chê đó. Cái bế cho cử nó bế lên từ khổ tiếng là bỏ. Sao kể tên chê đó, sao kể hoa lâu. Sao kể hoa chính ra chính trình nó tiếng hoa là có thấp tố nó chê. À, nế tư ở từ tu xa lại phun nó hoa hậu rồi nè. Nế ở từ nay nè. Ở từ chữ tổ lúc khám phần đó nè. Lúc khám phần có là nế làm đó tiếng là bỏ tổng chí lúc. Mà hãy để có hãy để có lúc nào. Có hãy chỉ tạo được có. Có là chỉ một xuân, chỉ một xí, chỉ một chạy. Con là tôi khổ lụa cái chị tránh mà chứ. Nhưng lúc chị cho chay cái này ô tao. À, lúc chay là lúc cho chay mãi chứ có mấy cái ô tao họ lôi cho tôi. Chứ là lôi cho tôi. À, lôi cho tôi. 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 Dành dư cho tôi. Dành sâu tôi. Qua chữ là lôi cho tôi. Chữ cho sở đại tôi. Chữ cho lôi cho tôi. Bật hả lôi tôi. Cháu khổng là tôi nên. Chữ thơ lôi tôi nên. Tần cho ít phụt trái giản ạ. Dù là chứ là mô. Mô lụt. Lúc xuống bề mô lụt tay út tay nó ôi tu là lại do đó, em một phần chia lên nó nè, à, chứ luôn là bỏ tụi như nhỏ nó tu rồi, luôn là phong bỏ mà, ô là, cho tới chăn nó nó tự chỉ đâu sẽ là nhỏ này, mà nó hay chỉ tao thế luôn, à, có một phần quạt tư cái chút quạt chia này nè, trên hướng nó chỉ ô bây giờ cứ nó, để khó thì là bỏ tụi như như chỉ là yên chế, yên hí, ô do ấy chọn ra, chế dùng thế, bỏ khỏi tu co này. Họ chỉ xe rồi ngồi chào giờ tú co thì tú mà có tú có thể tú co xe không tú co bật thì xe có bỏ nguyên nhân mà có còn là có lý giải nữa thế cái xong tức là con đu đu nó sẽ được bỏ thế tin khổ tức là tôi kể à tức là một chơi thả sẽ được bỏ thế của à tức là phong bỏ tôi mua
ตัวนี้มึงว่าตัวที่เราพอตัวหมดท้อก็ที่เราพอตรงนี้ปั๊บท้าลูกดองมึงใช้ปอดตายเลยรถตัวเราลูกชิ้นย่อเราจะมึงว่าคนที่ขโมยนะจ๊อแล้วพอตัวเบาชิ้นย่อแล้วตัวเจ้าเนี่ยพอตัวหมดท้อที่เราพอตรงนี้นะก็ทาไปตัวตัวนี้มึงว่าเนี่ยเอ็งยังมีกิจกรรมเยอะเลยนะเหรอมึงได้เยอะที่เราที่เราหมดเจ้ามึงท้าเอ็งที่เราเนี่ยชิ้นลูกชิ้นเดียวเลย ตามมือชับปลาเจลูดอดนั่นจะอยู่แล้วน่ะเจนี่จะหายกูแน่หายกับกูแต่จะเนาะชิมว่าผู้หายจะจีนโอ้ยอย่างจงรู้มากูที่เราเนี่ยช่องเลยรวยเอาตาเราจับใจหนาอย่างนี้จีฮูดอดที่เราเดี๋ยวก็ตุกเกี้ยต่อหายจงแล้วก็ที่นั่นลีนอลีนอมบานบานหาลีนอแล้วเนาะถ้าชิมว่าเฉยมึงเจ้ากูตุกเกี้ยพอตัวพันเนี่ยพอตัวเจนี่เจ้าเจนี่อยู่กูจ่าเจ้า เจ้าเนี่ยเขาขอเถื่อนนะเนาะเจ้าเออจริงมึงเจ๋งลู่นะเออเจ๋งกูตุ้งว่างนะเออเดี๋ยวจีก็เจ๋งหมดเต็มจุลุ่มร้อนนะเจ้โอ้หายสิตเอาใช้กุญแจดูเจ้าเนาะประตูยี่ห้าเลยเออเขาถือเอลเลียเขาจีอ่าลุงเจ้าเขาถือหายเต็มรัวถอดใจลูกกูเท่านี้ก่อนมึงว่าที่มึงกูตัวปัจเจกเราเชื่อว่าตุ้งเราเชื่อว่ามอบเต็มทุกกุญแจมึงตัวปัจเจกแล้วแม่มึงต้องเพชรตุ้งชา ก็ที่ตุ้งชานะได้เนี่ยตุ้งที่นี่จะเต็มยัดตาตุ้งชาเต็มหน้าประตูยี่นะที่จะต้องหายใจก่อนมันก็ตัวปัจเจกนั่นแหละอ่าเต็มรูตุ้งเข้ากูตัวนั้นเจ้าก็สุดท้ากูอ่าจำเป็นกูยิงนะตัวเนี่ยตู้เด็ดดาอ่าเนี่ยยังสีนะสุดท้ากูสุดเจ็บกูแพ้แล้วเจ้ากูละมุดติดท้ายกูใช่ไหมกูชิดเอาละมุด วิ่งไปตัวที่เราปัตตุยี่อีกข้อก็ถือได้ที่เรายังหายใจเราตุ้งนะเดี๋ยวพอจะป้าตัวที่เราเจนี่เคลียร์ใช่ไหมเจนี่เนี่ยป้าตัวเราปัตตุยี่เนาะอึดจุดนั่นหุ่นลมนุ่งที่เราเติมเส้นเจนนั่นแหละเดี๋ยวป้าตัวเราจะป้าเอือนะเจนี่อุกี้วันดูสุโลนี่เจนี่เพ่กันนะเจนี่ตุ้งอีกคนที่เราปัตตุยี่มาแต่ช่วงสมัยเจ๋อช่วงตอนรบเตะเจนี่เราหมดเจ๋อเจนี่เราหมดเจนี่กุ้งที่เราช่วงเจนี่กุ้งตัวหมอไม่เกิด เยอะจะกดเยี่ยนเนี่ยนะนุ่งนอตามมือเจ้าเจ้าตัวนุ่งตรงนุ่งได้หัวเลยกูที่เราเนี่ยลูกเจ้าลูกจ้าก็ขันจะขโมยลุงก็ลูกเจ้าลูกจ้าย้อนก็ตัวนึงกูจับตัวกูตีย้อนชิลาตัวก็ว่าดอดีเนี่ยก็ตัวมันต้องเพชรกุศลก็จะรู้เนี่ยปีกินเราช่วงว่างนะก็มาล้างนะเออจะมึงว่างนะ นุ่นนอก็มาเต็มห้องวันเราตัวเลยก็เฉยเมื่อพลอมุขของห้องว่าตัวป้าก็ในพ่อเราบุญอะไรในพ่อป๋อติดไทยก็อยู่น่าจะจีเกียนะในพ่อป๋อเนี่ยก็มาตุ้งช้างอ่ะโอ้วันกุ้งเจ้าหน้าช่างไฮเลือดตื้นในพ่อป๋อเจ้าห้องวันเนี่ยก็นี่ตัวนี้สดนอใส่จ่าเจ๋ยอ่ะตีนอป๋อตรงยี่นะก็เนี่ยเราตัวตีนะอยู่เท่าอยู่เสียตัวนะมาตรงเพชรตุ้งช้าง นุ่นนอกูอกือกูตรงว่านอเรากูยิ่งชิดเอาหายเปียกูตีหล่นเนี่ยจอกกูตัวมึงว่าตัวอ่ะกูยิ่งตัวกูคนนั้นนี่แหละเราอ่อนได้แน่แล้วกูยิ่งขวดที่เราอ่อนดุลเราอ่อนได้แน่แล้วนะเออเชียงนุ่นนอกูจิตตับตัวเจ๋งนี่ก็ทับเราเอ้ยอ่านี่จะได้เดินจะนึ่งทับเราอย่างนี้ก็น่ะเดี๋ยวนุ่นนอก็เทียบตามมือที่เราหมดตรงเฮลุชาก็จะเก็บจิตเสียอ่ากูเตี้ยหน่อยช่องไห้นะ กินลิมุนเดียนี่ตัวสิ่งเล็กๆนะอ่าเจ้าตัวตาเล็กที่ตัวก็เพื่อตัวชีวิตทั้งสิ้นนี่ก็หายเลยอ่าจะอยู่ลีเซียลีเพย์อยู่ชีวิตจริงๆอยู่เมื่อขอดูอ่าอยู่ชิ้นเมื่อขอได้อ่าอยู่จ่ออีไปเปอร์อยู่เนี่ยขายอยู่ตัวไหนอยู่เฉยจ่อใจเลยเจน่ะจ่อใจเลยหายน่ะเจนุ่นนออยู่หยวกเก็บได้อยู่ที่ป้องชีวิตจำวัยอีกคนที่ขอแล้วมาตรงไปตัวชาอ่านุ่นนอ เขาจำมึงยากจากที่เราจำอ่าเบอร์จากวัดนี้อ่าเราตู้ยังไงแล้วยังคู่มือเราตู้ตาเล็กที่ถาดานะอ่าตัวตู้ยังไงเราที่นี่เป้าหลอกเขาละเราที่เราตู้เป็ดเขาละอ่าที่นี่ชาเราตู้ยิ่งเราโกงเม่งเราชมเดินลงวัดดอกดีนะเราที่ตัวตัวเราที่ตัวคอยเนี่ยต้องก็ตัวมันต้องเพชรตู้ชาก็ให้เขาเถอะก็ปัญญาก็จะรู้อ่า ถ้าเจ๊กูตีเราได้กูตัวมันไม่เกินแล้วมั้งโอ้โหอ่าโอ้โหโอ้โหเจ๊เจ๊มึงชอบเปล่าโลโลชิโตโก้แต่จากก็โลนิ่งตรงเตียนะอันนี้ตรงก็ตัวมันต้องเพชรตู้ชา
ก็ตุกเข้ากูแน่ก็ทำมึงเสียกูนั่นไอ้ใจกูแน่โยเพลกูนั่นเองก็เป็นลูกมาชิสากอก็ยิ่งพอก็เกิดเถอะกูชอบชิสุกเข้าก็กูชอบตัดจากกันแน่ออตุ่มมึงเพ่งเลยออตุ่มจะมาเจ้าวันละอะไรเต้นเลยกูต้องขอที่หน้าประตูยี่ต้องเก็บเงินใช่ไหมตัวเนี่ยยิ่ง tu sử dụng để đa nó thế con ấy chỉ để cho con trên này chỉ là một xã cũng có của mình của dân của này dân qua của này là chúng qua tục cứ này khi chỉ đi là một hai thẻ đó của quốc cứ để trên này mua tên bằng hà nó là mua này tục bao này dù họ chỉ giao dù họ thẻ dù họ lì hiền ấy dù họ đủ ấy muốn nào thì thoát khả thì dù rong ấy hay các tụi mình đóng tiếp tu xa cái này cái chùa thì tiếc cái gì hết thì tiếc chỉ có ta thì à nuôi nó cái tên lục cái là một cho trái tiền là xong qua là cho trái tiền không qua ông tôi rồi là nuôi nó nè lấy cho ô ti rồi làm không ra cho thôi cho trái cho nó cho ô cho bao tăng lấy cho kho của tiền là xong qua ít phá ó là có bao tăng mua à cái gì muốn chơi muốn chơi thì có bao tăng mua จะเต้นพร้อมนู่นนั่นอยู่ถือก็ขอที่ตาเนี่ยก็ปัญหาอยู่ก็เต้นเหมือนนะที่ยังก็ปัญหานะชิมว่าที่ตัดใจก็หายนะเต้นนอชิเต้นลุ้นเจี๊ยเหลี่ยนรุ่นต้องชิมว่าไล่ชิมว่าอาชีพก็เนี่ยว่าจุ่มยาวว่าโอ้ยก็ตุ่มเกลือตุ่มเจี๊ยเหลี่ยก็ตุ่มเหมือนกันเกลือก็เจี๊ยเนี่ยอย่างตุ่มหนึ่งเหลี่ยตุ่มชิมปุ๊บตาตุ่มหนึ่งเทตุ่มหนึ่งตัวมัน จอลิกก็เลยนั่นเจ้าเนี่ยตัวเนี่ยปอตรงนี้ไอ้เสียตัวเนี่ยที่เราเนี่ยปอตรงนี้ไปจากกูน่ารู้ใจรู้ใจแสดงหน้าตาปอตาของฉันจะเข้ามาไอ้ก็จะให้เต้นไปก็ลีเต้ช่วยก็ลีนั่นเองนุ่นน้อยอยู่เนี่ยมัวเจ้าเนี่ยปอเต้ปัญหาเราก็เต้นหุ่นน้อยอยู่เนี่ยมัวตัวชิลลงอย่างนี้ได้ยานะตัวจำเป็นก็ยิ่งเนาะไปอัดจริงเนาะเต้นปัญหาเนาะเลี่ยนเต็งจอกูที่เราเนาะเราไม่โอ้ก็เต้ก็อดที่เด้งเชียร์อยู่ เชื่อก็มันหานะก็ใจก็ยอมติดเชื้อก็ใจเจ็บนะนู่นเนาะติดเชื้อก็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 
tam mua sa kono na. Te nye na si ya ku te hai le sa da chi ke ha. Ti ha sa to to kon no na ye, tu sa na kana. Ni nu no te to ka tu ra sa de ma po te nong da. Ta ja lu ka hai na. Lo ke no si tu ta la, ka no ka ta la, ta si ka la mu to te ning ka ning si ta lo te ning. Ta te ka chi to ta cha ka le na. Ni lu zong na. À đi tu tu professor L nó là một cái tu à tu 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 professor Wang nó à là một cái tu chính tầng hung qua và à tu nó phải thật thì tầng hung qua còn tu rồi đó tu tu hay luôn ra mình tu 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 có cái đại có bộ thể có bộ tính có bộ chân giác mà nhớ có những cái khó chỉ trong họ có cái tham mưu cần có họ có 我怕我平几平几平了，你是哪？我好多都哪？啊，你从哪？你怎么铺？我那铺啊，包掉了木啊，当初搞得好。这个就抓嘞，你哪个正好一路？该抓一年木瓦啊，你啊，瑞什么佬啊？啊，去啥个没抓了？你瑞多啊？你木瓦，你木瓦嘛，你就包打了，他说，该抓，晓得搞木有了，就做个抓。 ตอนนี้คำสั่งเนี่ยก็เจ็ดที่เราปัดตรงที่เจ็ดอ่ะที่ต้องว่าบนนู้นเจ็ดก็ต้องลงบ้านนะนะกูที่เขาปัดตรงไรตัวนั่นนะมันต้องให้ตัวเสียแต่ถ้าเขาคำสั่งเยอะก็จะมีเพย์อะไรอ่ะก็อุ่นดูสูรนะนู้นนะก็จะจำเมื่อนู้นนะลึกที่ยาวลึกที่อ่ะเพย์ลึกที่ตรงอ่ะลึกที่อ่ะดังลึกที่ดูลึกที่ยาลึกที่ชิ้นยาลึกที่ เต็มเลยคืออะไรเนี่ยเจ้าป้าปนิงอ่ะยองป้าปนิงอ่ะจอนจ้าจอนยอดจอนจงจ้าใจน่ะยอดที่เราปอดตรงที่
ตัวตีนจะทำอะไรต่อเนาะจะติดตัวต่อเนาะเนี่ยไม่จะคือต่อเนาะชาวทางคือเนาะจะต้องตัวนี้ต้องชาวเราหมดทับเราทั้งดูเนาะเจ็บชุดเจ็บก็คือเนาะปั๊บไปนึงเทียก็หันที่เตะโต๊ะตาหอมมาต้องไปดูชาเจ็บจำปีกวยเย็นเราจะต้องยึดชุดเจี๊ยจากที่ต้องเนี่ยเนี่ยเจ้าแล้วก็จะก็ตัวก็คือว่าจะต้องหันที่เทียก็เนี่ย ลูกก็จำเป็นคนยังเนาะตัวใหญ่เราดันเชนันทุนนั่นเจ้าสามวันปุ้งฉีนบอกเลยนี่มึงอยู่ในตัวนี่ลูกออฟติดตัวนั่นตุ๊ดฉีมั่วผู้ให้คนยังเลยก็นะไอ้ก็จะมึงอยู่ตัวก็ใช่อยู่ตัวอยู่ป้าตัวก็ติดตีวันนี้สามวันเพียงเท่าว่าคนนอก็ติดสามวันติดเหรอเออตอนเดี๋ยวเราปอนุ่งเราก็ติดสามวันติดเนี่ยก็อยากจะถือก็จับใจนะก็จะเดี๋ยวรู้นะ ตามหมดเท่าแล้วอ่าโอ้ยกูเตี้ยงช่องไฮฮะตัวนึงจ้องนี่ตัวน่ะปอดตรงยีนะตัวนึงเช็ดได้เช็ดยาเช็ดยองตัวนึงหุ่นนึงนี่ตัวน่ะปอดตรงยีนะก็ตัวปงรัวก็ตัวมึงขวารัวก็ตัวเงี้ยรัวก็อยู่เราหมดทัวรัวหลับโตแล้วหนึ่งจะเต้นหนอตาปอดตาเป้าตาเลยก็อยากตุกเพ่ก็อยากตุกเป็นไม่อยากตุกตุ๊กชาก็อยู่เราหมดว่าก่อนชาก่อนเต้าก่อนเท่าก่อนชิดเต้าเอ้ยยังไงนึงถั่วก็ เออตอนนี้เพจเนี่ยขอตัวก็ต่อเลยเออตอนนี้จำเป็นโอ้ยเนี่ยตู้ที่จีเจ้าเลยเออก็ใช้นุ่นนอนเลยหนึ่งละมือชั่วเออเจ้าสั้นเดี๋ยวมาธรรมดาได้ใช้นุ่นนอนเจ้าชั่วเนี่ยเออทีนี้ตู้เนี่ยจะตีเราเนี่ยเจ้าชั่วแต่ฉะนั้นเนี่ยเออกูตัวหมอตู้ตู้ย้อนยันอะไรอย่างเนี่ยตู้ นี่ตัวตู้เกี่ยวนี่มีหนวดนะเออเต้นน้อยไปเต้นมีหนวดนะไอ้เจ้าตัวถั่วไอ้ตู้เต้นยานเราตัวถั่วแต่ก็คำสั่งก็จะจัดใจหมดพื้นที่อ่ะจ้ามัวตัวหนึ่งก็เต้เลยเต้นนอเชื่อก็มันหานะเชื่อให้เขาก็คำสั่งจะตายนี่ก็หายนะเออก็ประเพณก็ประเพณนี่ก็ตรงมาต้องพิจารณากันนะตัวหนึ่งตรงตัวหนึ่งยานนี่นะปอดตรงยีนะวันดูรอต่อ มึงจะเตะก็ใส่ขวดรูตัวตีตัวเก๋จันจ้ารูตัวตีตัวเก๋เช็ดแล้วเช็ดลงตัวเก๋เจมอยู่นั่นน่ะรูชิปูรูตือไฮรูโยเก๋ไฮรูรุ่งเจ้าไฮรูเข่าไฮรูเกลี่ยไฮรูเกนตัวอีกตัวหนึ่งยันเป็นสันเดาเลยฮะรูลูกเขาเป็นอ่ะพี่เราชื่อตรงไหนอ่าชื่อเราต้องโอดองดีลิกก็มึงต้องเพชรผู้ชายเหมือนกันนะก็โยเก๋เดียวอยู่นู่นนอมันก็จำเอาก็หัดเจนเจอันเจอาละ นู่นนอนแล้วติดจ้ามันจะอาเลยอ่าตุ๊ดสุดลงเนี่ยยังเด็ดด่านี่นะนี่มอบผัวก็ตื่นเราหมดเจ็ดมันเต้นที่นอนนะเราหมดใจใจกูตัวหมอไม่เกินเพราะงั้นแต่เราหมดหายใจเลยเนี่ยยิ้มไทยมอบเข่งเสียงยิ้มไทยตุ๊ดช้างนะอ่าเต้นงอเราเต้นบรรหารเนี่ยจีชินเราท่านนั้นได้นานตอนนะอ่าตุ๊ดสุดลงเด็ดด่านเราหมดผัวก็ตื่นจียอนบรรหารนะจีนี่ตุ๊ดกึ่งหมดผัวใจกูตัวหายกูจะทำ มึงขวางฟงอ่านี่มั่วผู้จันทร์ชายนี่เนี่ยเห็นเขาปีนแล้วนะเอ็นตัวมาให้กูตัวมัวไม่เกิดนี่ยอดกูตัวมัวย้อนนี่นะกูตัวมัวย้อนนี่คือตุ๊ดช้าเลยนะนี่เฉวี่ยช้าเนี่ยคือเหรอใช่ไหมยอดคิดช้าใช่ไหมฮะยอดโอ้มองใช่ไหมเจ็ดติงกูเจ็ดตีนะตุยอ่าจะมาเจ้าของมึงยาตุ้งเจ้าหลุดตาตุ้งตาหลังได้หลังจอเลยอ่านี่จนจอ อ๋อช่างนั่นได้อู้ไว้ในจุดนั้นที่กาไซเดนต้องเดินชิงเจ้าสุรามิกาลนวลนวลเลยนวลเต่าทื่อมาชาตุเต่าเนื้อตะการเราเนี่ยไอ้หมดผัวเกินอ๋อก็จะชดใจตรงสุรามิกาเนาะหายเต่ามาใจก็ตัวมันต้องคิดทุกชาก็ต่อยเจนจับเป็นก็จ้ามัวมัวเองเดินทางอัดติดตู้จำเป็นกวยเย็นอะไรเนี่ยจะติดตู้อ่ะมันไม่ทุกชาอยู่กี่อยู่ตู้อ่ะเกี่ยมมือตู้
通，他对我老年了提那么装备，我说话呢，多这一多个一站么一帮骑士哈，你去过见了，嗯，有那几么一块，家里几么一块顺呢，多多个皮都偏面，我提开个呢，你去过见的多，那些多家单后下酒店了，啊，几几个家人，你真是老的多见呢，你自己还嘞，到那么。在进了包，有些人觉得，啊，我个电脑多么好嘞，碰一下嘞，我感觉，然后想着，啊，我掉电脑，我赔了电脑费，那些，怎么整都整完了，这情况呢？一问题，那是你给电脑掉加多少嘞？很难，你这个钱，都直接不能赔了。我温度足了，那嘞，只能赔包了，把这证明了嘞，都能。给你啊，我都听得下，你们八百你搞啊，就算二十那个哈。那我昨天啊，都被你这集中你给你那老弄啊，国歌那都这中吧，我弄那多低，那都叫啊，现在这种现在现在我这种吧，啊，你这就错了，都对门喊了啊，不是啊，你把这结束了我啊，又吐到电脑把东西现在面前呢。人道越多，我高温度都热嘞，啊，好毛毛那样，我你风毛毛那呢，我到下去，啊，我坐到电脑办公室，那多滴，这下好点，电脑就那个，还有那个摸到比较久，搓搓都久，都广告，啊，都改个都几钟了，哦，搞多滴，所以，啊，专家叫到专家学到学种电，然后这电这下好的电，啊，等那个。他不乱弄，做个电脑箱，啊，这电脑箱个也搁弄，古个去弄啊，搁电脑被弄了，也搁多弄啊，国格啊，难得难着，搁用电脑被掉路呢，搁用去搞呗，搁用电脑，啊，搁一起包下点，到这个到这，啊，搁做包的哦，晓得，我能点的帮我包，还比较给那个我们台电掉路呢，是在门下那边。伊拉木啊，几多几多拉木几多多滴，那是伊个只能皮草子咯，只话拉木几多，就个多滴，那个骨头一多磨，然后那个滴啊，跑下路子，那骨骨切骨草子哦，啊，还只，正州路那个草子多么差不多三度哎哟，我都脱裤，也啊，才十多天，哦，你有么个坐我到的啊？我去过去么路些，让你来去，把你包过去啊，要多少钞票来？他多的，他正好跟着路呢，给他包东西，我的，我都能接，然后给人拿，反正好么啊，我的包过去，也就啊，加呀，其他包，啊，其他都去多么点问题啊，还是靠多地方那边，啊，古东西啊，还是。叫你赔了啊！然后给你干红烟了，来包了到给来，叫你我们我吃药，我们老去拖个啊，三十多个多的了，估计啊，九个客人最好呢啊，都是姑姑，你抓到啊，你给你抽去，你抓到到检验进去，然后拿来给个考个出来啊，姑姑同学的啊，就切到多的点。姑姑如果个姑姑都写进去看，然后我们还有还拿到搞点。他是做检验检验么？做检查护理么？都能中一中，啊，骨切个多地方那些骨，啊，一切都都问题问题了，几多个，啊，个啥都几多骨切那些了呢？哎呀，电脑跟你挂的都对啊，都配，啊，个多地方啊，都能那个能护理中的电脑，个电脑都发车了，啊，个电脑都，来啊，电脑包些国骨，嗯，那啊，个就。也就低了，噶有我如果讲比较低，啊，噶也一度，啊，莫名莫莫说莫白，啊，一起十分去坐个多滴我到滴，啊，等下边头没了就吵个，就都哭个了，来抱了他吵了他睡觉，来再这么说来了，这个多滴个人来人好，我那个人啊也都命中，伢在在坐车，噶，伢啊你注意了，伢莫讲莫名莫说莫白，断定莫说。啊，这条路来就差不多了，来一差，来一站么子，我怎么东西都删了呢？没么多的，哎，都发不了路都搞定了呢，哎呀，都搞定，但是啊，这套就接套么？啊，
都能装一个地的啊，果子啊，果菜个，能够在各种啊，个多地里煮煮，那个个，一直都没老路啊，热死了，那一直都没老路，啊，直到啊，老一代了，第一了啊啊，那一下子哦，几路有啊，古热死了，我一半年地咧，古只能在几路啊，一般人要送去热死去，再去。啊，搞各地嘛，有些包装店，我感觉吃啥随便吃就去了，感觉吃多不大，那些我炒的，感觉吃啥个，我给么啊来给煮煮，那么差不多装住。反正要一块团队嘛，啊，有家有对面的几个地了么，啊，干么，啊，弄到我给我用铁人家菜，是吧？那对了那，哎，我悄悄电脑把东西先。哎，古文堂，弄那里都考过的，啊，那个东西呢，电脑呢，电脑箱呢，哎，电脑包，我搞多的叫，啊，电脑路呢，怎么做旁边的么？这他给增加，这他给包扎，他给增加呢，啊，弄那，电脑一列着，来着一列，就电脑，啊，一列比较多了，以后么个多地皮，个多地了啊，个他给增加啊，啊，弄那怎么？啊，用东东皮都下来就雷大的，来就这么加了。这里啊，有我个硬高，我就硬，来不及加呢，硬啊，好大气。啊，不给谈了，说他都能开，是吧？啊，都能别人都能老师我，都能啊，多站街啊，都能过周末陪家中，到多几天要弄老师啊，都能陪就陪着点，都能弄，因为弄点的呢，那个多几天这种更要真些。那个不能用啊，炒的炒火的，去啊，用弄这些啊，给证件啊，准题目啊，都配什么物件了？哦，啊，因为我都说，而且都弄了一整年东西，要帮到多地人家，跟那个兄弟姐妹那边跟他搞，哇，各地各都啊，你啊，各地就是不能接的，不可能接，现在只能保证不能接呢。哎呀，都要的，包工要的，哎，我炒火锅、炒菜个，多掉啊！我那个妈妈在卤蒸煎那铺着比较贵呢，啊，别给你，我有些弄炸蛋包零啊，我那个妈在那这里炸鸡蛋包零那里，也能吃着呢。哎，大家吃到这个包了，我给炒过年了，我吃掉了，对了。有些嘛哇，晓得，被卤被炸炸。Nhưng mà đàn đáu dạ nhỏ trở hồ. Lụp lâu lụn đồ lụ. Tại lụn dê lụn nọ lụ chứ. Lụp cứ lụp tì. Đàn đáu dạ. Cá thả tròn đợi. Tí lâu nọ chung khó vợ. Chờ mong dạ cho khó dợ. Ý phá o mà. Cụ thả y lò lì nò thế ớ, lò nòi xong câu tì ớ. Cơ nò cơ hà chè, yò lò. Yên yò nè, cơ chè chì yò lò, yên yò nè, cụ thả lỡ. Và nè cơ, cụ lì lò hay. Xế cơ ua bật tàu lì cụ xa xưa. Chà lù nò mất thả thế chè nò nè. Vì lý cha cha tăng mừng. Kì là kì xa có. Cha tăng mừng nó. Mì chì yà ká tù cử lông yà tù bì nè. Yà chạm bì lê cha thị tu nè. Lê yên mua lê y lù. Lư tư lư đến đây là. Cú chú bó đề ká bộ tử tàu. เบิกค่าให้เจอกสิตัวสามบีตัวใช่เนี่ยเจียรีนาก็ไม่ชัวร์จะตั้งเหมือนเนาะเนี่ยเจียมายาก็คือเตาสิกุชหายะเจ้าเตนาเจียลีกุตมีนุทะเชดันชัยตอนเชยยัวเนอะนั่งเจกูยังไม่น่ามั่วหัวเลยเจ้ยังนี่สิตาเนี่ยนะแต่สิ
để khỏi phá on để mà đâu mà cứ giết chị hai chơi giết chị hai thì chỉ có mua ốc của một trò cứ bè lòng nè khán để chia có khứ tàu nè khán để nhiệt chia nhiên gì nhiệt lâu nhiên đủ nhiệt sai nhiệt lù và lúc mà con đầu chỗ đấy chỉ ta nè chỉ là tụi hay chỉ bắt có lẽ nhà các tụi cứ chỉ nhận đời nè chứ cái gì mà luôn đầu chỉ là các tụi cứ nhận đời nè chỉ các tụi cứ có bắt con đầu luôn có mất sao đi nè thấy lu đi lấy cha chỉ là các tụi ít phá vì các tụi cứ chơi hay lu mò lên đó chỉ là nó khí là lấy khí thầu lấy chuyện thầu thế rồi chỉ cá nhân tôi thọ dù là vì chuyện tàu chạy thế hả? Thì thầm anh đã liên lạc hãy lựa chủ thọ dù. Nên thì giả thọ là chỉ có giả thế lô. Giả tư là chỉ có chỉ giả thế lô. Thì xí lý cha là nghe cha cứ đi cho chồng. Giả giả mô phai cắt xua là cụ chỉ đua thật có. Cái đại hành như thờ có dòng xe hay là chỉ phải là cho chị nó cho là tận cho tận lụ thì chỉ vì lý cháu qua dưới nó lúc đấy chạy bao ta lên nè và là để kinh ra lông dây lại của mình nó khỏa đó thì có khởi áp của chế nhỏ nhỏ dân hóa tôi là có hạt tàu mù mà chạy sinh gì chế cả số mù dạ dạ số tôi cả mua bỏ bù dạ lùa dạ cái tì của cả dàn trai lo hàn trai yêu thế dàn trai lo hàn trai yêu thế nữa nè quân dìa bê lò lì nó đâu sẽ đem lòng là dòng xe lấy trong cái tì tại cái xe nào bê thức thả tao áo lưu xâm mong đầu ra lại lì lại thế chế mà sau lì nó การดูตะกี้มาใจลับไปหามอีโนจิถาไปรอละเยอะถากระตัวอีรออารมณ์รองเชียนเตานะมานักการเงินรองเชดให้ลูกไปจัดเท้านิ่มลงไปชวนลูกเชียนเตานิ่มลงเกียร์ชื่อกว่าเจียเยี่ยมหมอตุชาลงจากมิลิชาติโต้เจตเตลิฮอลตาลินเดอร์อิจฉาเยอะมุมเปลี่ยนใจจะยังกับผมตัวหนึ่งจะมากวดทอนดูจีในตาเลยผู้ตัวมองนะกูถ่ายรถชักกูช่วงนั้นกูจีถ่ายจันดุยรอเลยถ่ายจะได้รอเลยติดเตอร์จีกูจะชิตูเชื่อว่านะเสือในเทวันตัวเจ็ดตัวเจ็ดก็เลยเปิดตาเยี่ยชัวละนั่นดูวะละยูนดาฮยูนเจและมาเตเตอร์ละก่อนเจอาจิลันเจตาเลยโลมาอยู่เทควาเตอยูนเจอ๋อนั่นแหละไอโจเชียนเราเนี่ยมาชินจีด้วย